ޑޮކްޓަރ ޠާލިބް. އެގޮތުން އިނގިރޭސި ބަހުން ލައިބްރަރީގެ ފަރާތުން ވަރަށް ދިގު ކޮންސެޝަނެއް ގެންގޮއްސަ ވެއްޖެ. އެހެންނަމަވެސް މި ދިވެހި ބަހުން ވަރަށް ކުރު ގޮތަކަށް ބުނެލަން ދެން އެބަ ޖެހޭ ހަވާލާ ދިނުމުގެ މައުލޫމާތު ދިނުމުގެ ކުރިން މި ވަގުލު ކުރުމާ ބެހޭ ކުޑަ މައުލޫމާތުކޮޅެއް. ދެން ހަވާލާ ދިނުމުގެ ތެރެއިން މި މައިގަނޑު ގޮތެއްގަ ދެބަޔަކަށް މި ބަލާލަނީ. އެއްބަޔަކީ އެއީ ލިޔުމުގެ ތެރޭގަ ހަވާލާ ދޭނެ ގޮތްތައް. ދެން ލިޔުމުން ބޭރުގަ ނުވަތަ ހަވާލާ ލިސްޓު ލިޔާނެ ގޮތް. މި ބައިތައް ކިޔާލަދޭނެ. އެހެންވީމަ ފުރަތަމަ ވަގުލު ކުރުމަކީ ކޮބައިތޯ؟ މި މަތީ ތައުލީމު ހާސިލު ކުރުމުގެ ތެރޭގަ ވަރަށް ގިނަ ލިޔުންތައް އެބަ ޖެހޭ ލިޔަން، އެސައިންމަންޓުގެ ގޮތުގަ މާކްސް ލިބޭ ގޮތަށް. އެ ހުށަހަޅާ ލިޔުންތަކުގަ ހިމަނާ މައުލޫމާތު އެ ހިމަނަނީ ހަމަ މީހަކު ހުރި ގޮތަށް ހުއްޓަ ކުއްލިއަކަށް އެނގޭ އެއްޗެހިތަކެއް ހަމަ ލިޔެލަނީކީ ނޫން. އޭނަ ވިސްނޭ ކަންތަކެއް ހަމައެކަނި ލިޔެލަނީކީ ނޫން. ޢިލްމީ ގޮތެއްގަ އެއްޗެއް ލިޔާކަން ވެއްޖާ، ހަރުދަނާ ލިޔުމެއް ލިޔާކަން ވެއްޖާ، މީހުން ޤަބޫލު ކުރެވޭ ފެންވަރުގެ ލިޔުމެއް ލިޔާކަން ވެއްޖިއްޔާ، އެ މައުޟޫޢުގަ އެހެން މީސްމީހުން ލިޔެފަ ހުންނަ ލިޔުންތައް، އެ މައުޟޫޢުގަ އެހެން މީސްމީހުން ލިޔެފަ ހުންނަ ފޮތްތައް ކިޔާފަ އެއިން ލިބިފަ ހުންނަ މައުލޫމާތު އެބަ ބޭނުން ހިފާ. އެހެންވީމަ އެއިން މައުލޫމާތެއް ބޭނުންކުރަން މި ޖެހެނީ އެ ލިޔުމެއް ލިޔުނު ފަރާތަކަށް ނުވަތަ އެ ވާހަކައެއް ދެއްކި ފަރާތަކަށް ދޭންޖެހޭ ކްރެޑިޓެއް ދިނުމަށް ފަހުގަ އެމީހަކަށް ހަވާލާ ދީފަ، ކުރުގޮތަކަށްނަމަ، އެމީހަކަށް އިޝާރާތް ކޮށްފަ އެމީހެއްގެ އެއްޗެއް ގޮތުގަ އަނެއް މީހާ އެ ވާހަކަ ގެންނަން މި ޖެހެނީ. އެހެން ނުގެނެސްފި ކަމަށް ވެއްޖިއްޔާ އެވަނީ ވަގުލު ކުރުމަކަށް، އޭނަގެ އަމިއްލަ އެއްޗެއް ގޮތުގަ ހުށަހަޅާފި ކަމަށް ވަންޏާ. އެހެންވީމަ އިނގިރޭސި ބަހުން މިއަށް މި ކިޔަނީ ޕްލެޖިއަރިޒަމް. އެހެންވީމަ، ޕްލެޖިއަރިޒަމަކީ އަނެކެއްގެ ލިޔުމެއް ނުވަތަ ޚިޔާލެއް ލިޔުނު ފަރާތަށް ހަވާލާ ނުދީ ތިމާގެ އަމިއްލަ އެއްޗެއް ގޮތުގަ ހުށަހެޅުން. ޙަސަން ޙަމީދު ޢަބްދުﷲ ޒަމީރު 2002، ހަވާލާ ދިނުމަށް މަގެއްގަ ބަޔާން ކުރައްވާފަވާ އެންމެ ކުރުގޮތަކީ އެއީ. އެއަށް ދެން ދިވެހިން އަދަބީ ބަހެއްގެ ގޮތުގަސް ބޭނުން ކުރާނެ ފޮށިފެޅުން. އެހެންވީމަ ފޮށިފެޅުމޭ މި ބުނަނީ އެ ދަރިވަރަކު ކަމުގަ ވިޔަސް އަދި ނޫހެއްގަ ލިޔުމެއް ލިޔުއްވާ ބޭފުޅެއް ކަމުގަ ވިޔަސް، އެ ލިޔުމެއްގެ ތެރޭގަ އެ ގެންނަ މައުލޫމާތަށް އެހެން މީހަކު ކޮށްފައި ދިރާސާއެއްގަ ހުރި މައުލޫމާތަކެއް ނަގާގެން، އެހެން މީހަކު ލިޔެފައި ފޮތެއްގެ މައުލޫމާތަކެއް ނަގާގެން، ނުވަތަ އެހެން ދަރިވަރަކު ލިޔެފައި އެސައިންމަންޓެއްގެ މައުލޫމާތެއް ނަގާގެން، އެ ބޭފުޅަކު ނުވަތަ އެ ދަރިވަރަކު އަމިއްލަ އެއްޗެއް ގޮތުގަ ހިމަނުއްވާ ކަމަށް ވެއްޖިއްޔާ އެވެގެން ދާނީ ވަގުލު ކުރުމަށް. އެއީ ކުށެއް. އެހެންވީމަ ހުށަހެޅޭ އެސައިންމަންޓްތަކުގަ މިހާރު މޫޑުލްއަށް އެއްޗިއްސަށް އަޕްލޯޑް ކުރާއިރުގަ، މޫޑުލްގަ ހިމަނާއިރުގަ، ޓާނިޓިން މެދުވެރިކޮށްގެން ހިމަނާކަން ވެއްޖިއްޔާ، މީހެއް ލިޔެފަ ހުންނަ ލިޔުމެއް ނަކަލްކޮށްފަ ހުންނަ މިންވަރެއް އެބަ ދައްކުވާދޭ އެބަ. އެހެންވީމަ އެ ނަކަލްކޮށްފަ ހުރި މިންވަރު 30އަށްވުރެ މައްޗަށް ދާކަމަށް ވެއްޖިއްޔާ، މި މާކް ކުރައްވާ މާކަރު ނުވަތަ އެގްޒަމިނަރުން ނޫންނަމަ، ދާރިސުން ކަމަށް ވިޔަސް މި ބޭފުޅުން ބައްލަވާނެ އެ ކިހިނެއްތޯ އެ ބައިބައި ގެނެސްފަ ހުރީ. އެހެންވީމަ އެ ލިޔުމެއްގެ ތެރޭގަ ހަވާލާ ނުދީ އެ ބައިބައި ގެނެސް އޭނާ އަމިއްލަ އެއްޗެއް ގޮތުގަ ހިމަނާފަ ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާ، ބައެއް ފަހަރު ބައެއް އެސައިންމަންޓްތަކަށް ސުމެއް ދެވޭ ހާލަތްތައް ވެސް އެބަ އާދޭ. އަނެއް ބައި ފަހަރު، ދޭން އޮންނަ މާކުން ވަރަށް ބޮޑު ބައެއް އެ ނަގުލުކޮށް، ކޮޕީކޮށްފަ، ނަކަލްކޮށްފަ ހުރި މިންވަރަކުން މާކްސް އުނި އެބަވޭ އެބަ. އެހެންވީމަ މާކްސް އުނިނުވާނެ ގޮތަކަށް، މާކްސް މަދުނުވާނެ ގޮތަކަށް އެހެން މީހެއްގެ މައުލޫމާތު، އެހެން މީހަކު ލިޔެފަ ހުންނަ ލިޔުންތައް ތިމާ އަމިއްލައަށް ތައްޔާރުކުރާ ނުވަތަ ލިޔާ ލިޔުމެއްގަ ހިމަނާނެ ޢިލްމީ ގޮތް، ޢިލްމީ ގޮތަކަށް ހިމަނާނީ ކިހިނެއްތޯ މި ސެޝަނުން އެނގިގެންދާނެ. އެއީ ރަނގަޅަށް ހަވާލާ ދޭންވާ ގޮތަށް ހަވާލާ ދީގެން. އެހެންވީމަ، ހަވާލާ ދިނުމުގަސް އެބަ ހުރޭ ދުނިޔޭގެ އެތަން މިތަނުގަ ވަރަށް ގިނަ އުސޫލުތައް. އޭގެ ތެރެއިން އަހަރެމެން ދިވެހިރާއްޖޭގަ މި ގެންގުޅޭ އުސޫލަކީ APA ސްޓައިލް، އެއީ އެމެރިކަން ސައިކޮލޮޖިކަލް އެސޯސިއޭޝަންގެ މި އުސޫލު މި ބޭނުން މި ކުރަނީ. އެ ނޫން އުސޫލުތައް މި ޔުނިވަރސިޓީތަކުން އެބަ އެހާ ބޮޑަކަށް ބަލައެއް ނުގަނޭ. އެހެންވީމަ އެގޮތް މި ސެޝަނުގަ ކިޔާލަދޭނީ. އެހެންމަ ވަގުލު ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރޭގަ އެހެން މީހެއްގެ ޚިޔާލެއް ނުވަތަ ތިއަރީއެއް ހިމެނުމާ، އެހެން މީހެއްގެ ކުރެހުމެއް، ގްރާފެއް ނުވަތަ ތަފާސް ހިސާބެއް ހިމެނުމާ، އެހެން މީހަކު ބުނެފާ ނުވަތަ ލިޔެފަވާ ތަފާސް ހިސާބެއް ހިމެނުން. އަދި އެހެން މީހަކު ބުނެފާ ނުވަތަ ލިޔެފަވާ އެއްޗެއްގެ އިބާރާތަށް ކުޑަ ބަދަލެއް ގެނެސްގެން ލިޔުމުގަ ހިމެނުން. އެހެންމަ ބަދަލެއް ނުގެނެސް ވެސް އަދި ކުޑަ ބަދަލެއް ގެނެސް ވެސް އެހެން މީހެއްގެ ވާހަކައެއް، އެހެން މީހެއްގެ އެއްޗެއް އެގޮތަށް ހިމަނާކަން ވެއްޖިޔާ، ހަވާލާ ދޭން އެބަޖެހޭ. ހަވާލާ ނުދޭކަން ވެއްޖިޔާ، އެ ވާނީ ވަގުލު ކުރުމަށް. ވަގުލު ކުރުމަކީ އެއީ ލިޔުމުގަ، ލިޔުންތެރިކަމުގަ، ތަޢުލީމީ ދާއިރާ ކަމަށް ވިޔަސް އަދި އެހެން ދާއިރާ ކަމަށް ވެސް ކުށެއް. އެހެންވީމަ، ޤަބޫލު ކުރެވޭ ޢިލްމީ ގޮތަށް ނަކަލު ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ މީހަކު ލިޔެފަ ހުންނަ ލިޔުމެއް ތިމާ ލިޔާ ލިޔުމުގެ ތެރޭ ގެންނާނީ ކިހިނެއް ހެއްޔޭ؟ އެ ސުވާލުގެ ޖަވާބު މި ސެޝަނުން ތިޔަ ދަރިވަރުންނަށް ލިބިގެންދާނެ. އެހެންވީމަ، މި ޕެރެފްރޭޒް ކޮށްލައިގެން ގެންނަ ވާހަކަ މިވަނީ އެއްކަލަ އަމިއްލަ އިބާރާތަށް މީހެއްގެ ވާހަކައެއް، މީހެއް ލިޔެފަވާ ލިޔުމެއް ބަދަލުކޮށްލައިގެން ގެންނަ ގެނައުމަށް މި ކިޔަނީ ޕެރެފްރޭޒް ކޮށްލުން. އެހެންވީމަ ޕެރެފްރޭޒް ކޮށްލައިގެން ލިޔުމުގަ އިބާރާތް ދޭހަވުމުން އަމިއްލަ އިބާރާތުން އަސްލު ލިޔުމުގަ ބުނާ ވާހަކައެއް ލިޔުން. އެހެންވީމަ މީހަކަށް ހަވާލާ ދީފަ އެއްޗެއް ލިޔާއިރުގަސް އެ ޢިލްމީ ގޮތަށް ގެނައުމަކީ މީހަކު ބުނެފަވާ އެއްޗެއް އަމިއްލަ އިބާރާތަށް ބަދަލުކޮށްލާއިރު އެމީހާ އެ ބުނެފަ އޮންނަ އެއްޗެއްގެ މާނަ ނޫން އެހެން މާނައެއް ދޭހަ ނުވާ ގޮތަށް އިބާރާތަށް ބަދަލު ގެނައުން. އެހެންވީމަ ހަވާލާ ދޭއިރުގަ އެ އޮންނަ ގޮތަށް އިބާރާތް ގެނެވޭ އުސޫލުތައް ވެސް މީގަ ކިޔާލަދޭނަން. ބަދަލު ގެނެވޭނެ ގޮތް މިހާރު މި ބުނެދިނީ. ބަދަލެއް ގެންނަ ކަމަށްވަންޏާ އެ ބަދަލު ގެނެސްގެން އެ އިބާރާތެއް ބޭނުން ކުރީމާ އެހެން މާނައެއް ނުކުމެގެން ނުވާނެ. މީހަކު ލިޔެފަ އޮންނަ ފޮތެއް، ވާހަކައެއްގަ ނޫނީ ލިޔެފަ އޮންނަ ބަޔާނަކުން ތިމާ ބޭނުންވާ އިބާރާތެއް ނަގާފަ ނުވަތަ ވާހަކައެއް ނަގާފަ، މައުލޫމާތެއް ނަގާފަ، ތިމާގެ އަމިއްލަ ލިޔުމެއްގަ ހިމަނާއިރުގަ އެމީހާގެ އެ ފޮތުގަ ލިޔެފައިންއިރު ދޭހަވާ މާނަ ނޫން އެހެން މާނައެއް ދޭހަވާ ކަމަށް ވެއްޖާ އެއީ މައްސަލައެއް. އެހެންވީމަ އެމީހަކަށް ޝަކުވާ ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެ ބަދަލު ގެނެސްގެން ހަވާލާ ދީގެން ލިޔުނަސް އެ އެހެން މާނައެއް ދޭހަވާ ގޮތަށް ހިމަނާފި ކަމަށް ވެއްޖާ. އެހެންވީމަ މީހަކަށް ހަވާލާ ދޭއިރު މީހަކަށް އިޝާރާތްކޮށްގެން އެއްޗެއް ލިޔާ ކަމަށް ވެއްޖިއްޔާ، އެ މީހާ ބުނީމާ އެ އަންނަ މާނަ އަންނަން ޖެހޭނެ. އެވެސް ވިސްނަން ޖެހޭ ތަންކޮޅެއް. ދެން ކޮމާ ކޯޅި ބޭނުން ކުރުން، އެ ތިން ފޮޅުވަތް ނުވަތަ ލަފްޒެއްގެ އަދަދު 40އަށް ވުރެ ކުރުނަމަ ކޮމާ ކޯޅި ބޭނުން މި ކުރެވެނީ. އެހެންވީމަ ޤަބޫލު ކުރެވޭ ޢިލްމީ ގޮތަކަށް ނަކަލުކޮށްގެން ވާހަކައެއް ގެންނައިރުގަ އެ ލަފްޒުގެ އަދަދު މި އަންދާޒާ ކޮށްލާފަ މި ޖަހަނީ 40އަކަށް ލަފްޒެއް. އެއަށްވުރެން ކުރުކަމަށް ވަންޏާއޭ ކޮމާ ކޯޅިއެއް ޖަހާލައިގެން އެ ލިޔުމުގެ ތެރޭ ގެނެވެނީ. އެއަށްވުރެން ދިގުވެއްޖިޔާ ގެނެވޭ ގޮތް މިއަށް ކިޔާލަދޭނަން. އެއީ އަދި އެހެން ވައްތަރެއްގެ ހަވާލާއެއް. އެހެންވީމަ ހަވާލާ ދިނުމަކީ ކުރުގޮތަކަށް ބުނާކަމަށް ވަންޏާ އޭނައަށް އެ މައުލޫމާތެއް ލިބުނު މަސްދަރު ލިޔުމުގެ ތެރޭގަ ހާމަކުރުން. އެންމެ ކުރުކޮށް މި. ދެން މި އިބާރާތް ތަފާތު ބޭބޭފުޅުން ތަފާތު ގޮތްގޮތަށް ވިދާޅުވެފާނެ. އެހެން މިތާގަ ހަވާލާ ދިނުމަކީ ކޮބައިކަން އެންމެ ކުރުގޮތަކަށް ބުނާކަމަށް ވަންޏާ ލިޔުމެއް ލިޔުމަށްޓަކާ ތިމާ މައުލޫމާތު ހޯދި މަސްދަރުތައް، އިނގިރޭސިން މި ކިޔާ ސޯސް ނުވަތަ ހޯދި ވަސީލަތެއްގެ މައުލޫމާތު ހާމަކުރުން. އެހެންވީމަ މިގޮތަށް ލިބޭ މައުލޫމާތު ތިޔަ ދަރިވަރުން ތައްޔާރުކުރާ އެސައިންމެންޓެއްގަ، ލިޔުމެއްގަ، މަޒުމޫނެއްގަ ވިޔަސް ހާމަކުރާއިރުގަ ހަނދާން ބަހައްޓާލަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް މުޞައްނިފުގެ ނަން، ދެން ޝާއިޢުކުރި އަހަރު، ބައެއް ހާލަތްތަކުގަ ޞަފްޙާ ނަންބަރު ވެސް ޖަހާލަން ޖެހިދާނެ. އެހެންވީމަ ރަނގަޅަށް ހަވާލާ ދީގެން ޢިލްމީ ގޮތެއްގަ އެއްޗެއް ލިޔާކަމަށް ވެއްޖިއްޔާ، އެ ލިޔާ ލިޔުމަކަށް މައުލޫމާތު ހޯދާއިރުގަ ލައިބްރަރީތަކުންނާ، އިންޓަނެޓުގެ އެކި އެކި ސައިޓުތަކުންނާ މައުލޫމާތު ހޯދާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް ނޯޓު ކޮށްލާފަ ބެހެއްޓުން މީ މުޞައްނިފުގެ ނަން، ޝާއިޢުކުރި އަހަރު، ޞަފްޙާ ނަންބަރު. ދެން އަދި ހަމަ އެހެންމެ އޭގެ އިތުރަށް ބައެއް ފަހަރު ފޮތުގެ ނަން ވެސް ލިޔަން ޖެހޭނެ. އެހެން އެކަމަށްޓަކާ ފޮތުގެ ނަން ވެސް ނޯޓުކޮށްފަ އޮންނަން ޖެހޭނެ. އޭރަށް ލިޔުމެއް ލިޔާއިރުގަ ރަނގަޅަށް ހަވާލާ ލިސްޓާ އެއްޗެހި ފުރިހަމަ ކުރެވޭނެ. ލިޔުމުގެ ތެރޭގަ އެހެން މީހެއްގެ ލިޔުމެއް ހަމަ އެގޮތަށް ނަކަލު ކުރާ ކަމަށް ވެއްޖިއްޔާ، މީހަކު ލިޔެފަ އިންނަ ލިޔުމެއް ހަމަ ބޭނުންވަނީ އެމީހަކު ލިޔެފަ އޮންނަ ގޮތަށް އެ ލިޔުމުގެ ތެރެއަށް ލާން. އެހެންކަމަށް ވެއްޖެ، މިސާލަކަށް، ޢަބްދުﷲ ޞާދިޤު 993 ބަޔާން ކުރައްވާ ގޮތުގަ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅެވޭ ރީތި އަދަބުތަކެއް ހުރޭ. މި ގެނެވިދާނެ އެއްގޮތެއް. އަނެއްގޮތަކީ، ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅެވޭ ރީތި އަދަބުތަކެއް ހުރޭ. މިހާރު އޮތީ އެއްކަލަ ކޮމާ ކޯޅިއަކަށް ލާފަ ގެނެސް. އެހެން ފުރަތަމަ މި ފެނުނީ ކުޑަ ބަދަލަކާ އެއްކޮށް. އެހެން ނަމަވެސް ހަމަ އެ ޢަބްދުﷲ ޞާދިޤު ވިދާޅުވި ނުވަތަ ލިޔުއްވާފައި ވާހަކަ އެ މާނައަށް ބަދަލެއް ނާންނަ ގޮތަށް މި ގެންނަނީ. ޢަބްދުﷲ ޞާދިޤު ދެން ބްރެކެޓެއް ހުޅުވާފަ 993. އެހެން މުޞައްނިފުގެ ނަން ކުރިއަށް ދެން ބްރެކެޓެއްގެ ތެރޭގަ މިގޮތަށް ބަޔާން ކުރައްވާ ގޮތުގަ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅޭ ރީތި އަދަބުތަކެއް ހުރޭ. އެހެންވީމަ މި އަމިއްލަ އިބާރާތްތައް ބަދަލުކޮށްލައިގެން ގެންނަ އާއްމު ގޮތަކީ މީ. އޭރަށް އަންނާނީ މުޞައްނިފުގެ ނަން ކުރިއަށް، ދެން އަންނާނީ އަހަރު، އަހަރު ޖަހާއިރުގަ އަބަދުވެސް ޖަހާނީ ބްރެކެޓެއްގެ ތެރޭގަ. ބައެއްފަހަރު ދަރިވަރުން ލިޔާ އެސައިންމަންޓްތަކުގަ އެބަ ފެނޭ އެބަ މި އަހަރު ޖަހަން ޖެހޭތާގަ ތާރީޚު އެއްކޮށް ލިޔެފަ އޮންނަތަން. ތާރީޚު އެއްކޮށް ދެކަސް ލިޔާކަށް ނުޖެހޭނެ. ހަމައެކަނި އެ ހުރިހާ ދުވަހާ މަހާ އެނގުނު ކަމަށް ވިޔަސް މިތަނުގަ އެތެރޭގަ ހަވާލާ ދޭއިރުގަ ހަމައެކަނި ޖަހާލާނީ އަހަރު ބްރެކެޓެއްގެ ތެރޭގަ. ދެން އެ ބްރެކެޓާ މުޞައްނިފާ ދެމެދުގަ ތިކި ބައެއްފަހަރު ޖަހާފަ ހުންނަތަން އެބަ ފެނޭ އެބަ. އެ ޖަހައިގެން ނުވާނެ. އެއީ މައްސަލައެއް. މިހާރު ބައެއް ޔުނިވަރސިޓީތަކުގަ ވަރަށް ހަރުދަނާކޮށް ދެންނެވޭނީ މި ކަންތައްތައް ބަލަމުން ދޭ. ބައެއް ތަންތާ ވަރަށް ބޮޑަށް ދޫކޮށްލާ ހުންނަނީ. އެހެން ކޮމާއެއް ނުޖަހަންވާ ތަނެއްގަ ކޮމާއެއް ޖަހާފަ އޮތަސް، ނުކުތާއެއް ނުޖަހަންވާ، ފުލް ސްޓޮޕެއް ނުޖަހަންވާ ތަނެއްގަ ފުލް ސްޓޮޕެއް ޖަހާފަ އޮތަސް ނުބަލާ ތަންތަން އެބަ ހުރޭ އެބަ. އެކަމަކު ބަލާ ޔުނިވަރސިޓީގަ ބަލާފަ އެ ހަވާލާ ދިނުން ގޯސް ކަމަށް އެބަ ބުނޭ އެބަ. އެހެންވީމަ މިތާގަ ނޯންނާނެ އެ މި ބުނާ ނުކުތާއެއް. އެހެން ބަޔާން ކުރައްވާ ގޮތުގައި މިއޮތްތަން ތަފާތު އިބާރާތްތަކުން ހާމަ ކުރައްވާ ގޮތުގަ، ލިޔުއްވާ ގޮތުގަ، މިކަހަލަ ގޮތަކަށް ގެނެސް ހުރޭ. އެހެންވީމަ މި އަންނަނީ ދެން ކޮމާ ކޯޅި. ކޮމާ ކޯޅި މި ބޭނުން މި ކުރަނީ މި ލިޔާ ލިޔުންކޮޅުގަ ހުރި ލަފުޒުތަކަކީ 40 ލަފުޒަށް ވުރެން ކުރު. އެހެންވީމަ ހަމަ އެއްގޮތަށް ކޮމާ ކޯޅިން ފަށާފަ ނިންމާލާފަ މި ބްރެކެޓް ތެރޭގަ މި ލިޔަނީ ޢަބްދުﷲ ޞާދިޤު. އެހެންވީމަ ބްރެކެޓުގެ ތެރޭގަ މިގޮތަށް ލިޔާއިރުގަ މިތަނުގަ އޮންނަން ޖެހެނީ ކޮމާއެއް ޖަހާފަ، ދެން އަހަރު ކޮމާ، ވަކި ސޮފްހާއަކުން ނަގާފަ އެއްޗެއް ވީމަ ސޮފްހާ ޖަހާފަ، ސޮފްހާ ނަންބަރު ޖަހާފަ، ދެން ބްރެކެޓު ބަންދުކޮށްލާފަ މިއޮތީ. އެހެންވީމަ އެއްވާހަކައެއް ލިޔުމުގެ ތެރެއަށް ގެނެވިދާނެ ދެ ގޮތެއް މިހާރު މިތަނުން މި ފެނިގެން ދިޔައީ. ދިވެހިބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅެވޭ ރީތި އަދަބުތަކެއް ހުރޭ. ޢަބްދުﷲ ޞާދިޤު، 993، ޞަފްޙާ ނަންބަރު 64. އެހެން ލިޔުމުގެ ތެރޭގަ ހަވާލާދޭ ގޮތްތަކުގެ ތެރޭގަ އެއްގޮތަކަށް މި ކިޔަނީ އިންޑައިރެކްޓް ކޯޓޭޝަން، އަނެއްގޮތަކަށް މި ކިޔަނީ ޑައިރެކްޓް ކޯޓޭޝަން، ދެން މި ކިޔަނީ ބްލޮކް ކޯޓޭޝަން. ލިޔުމުގެ ތެރޭގަ ހަވާލާދޭ ތިން ގޮތަކީ އިންޑައިރެކްޓް ކޯޓޭޝަން، ޑައިރެކްޓް ކޯޓޭޝަން، ބްލޮކް ކޯޓޭޝަން. އެހެން ދެން ބަލާލާނީ މި ތިން ބަޔަށް ތަންކޮޅެއް ތަފްސީލުކޮށް. އެހެން ފުރަތަމަ އިންޑައިރެކްޓް ކޯޓޭޝަން. އެއީ އަނެއްހެން ބަލާކަމަށް ވަންޏާ އަމިއްލަ އިބާރާތަށް ބަދަލުކޮށްލާގެން ނުވަތަ ޕެރެފްރޭޒް ކޮށްލާގެން މައުލޫމާތު ހިމެނުން. އެއަށް މި ކިޔަނީ ނުސީދާ ހަވާލާއެއް. އަހަރެމެންނަށް ދިވެހި ބަހުން ބުނެވިދާނެ ނުސީދާ ހަވާލާ ދިނުން. އެކަމަށް ހަވާލާ ދީފަތަ މިއޮތީ. އެއީ ރެފަރެންސް ދީފައި މާނައަކީ. މީހެއްގެ ޚިޔާލެއް ނުވަތަ އިބާރާތްކޮޅެއް އަމިއްލަ އިބާރާތުން ޚުލާސާ ގޮތަކަށް ލިޔެލާކަމަށް ވެއްޖިއްޔާ، ކޮމާކޯޅި ލާކަށް ނުޖެހޭނެ. އެއީ ވިސްނާންޖެހޭ ތަންކޮޅަކީ. ކޮމާކޯޅި ލާކަށް ނުޖެހޭނެ. އެކަމަކު، އެއްކަލަ ކުރިންވެސް އިޝާރާތް ކުރި ފަދައިން، އަސްލު ލިޔުމުގަ އޮންނަ މާނަ ދޭހަވާ ގޮތަށް އަމިއްލަ އިބާރާތަށް ބަދަލުކޮށްލައިގެން ގެންނާނެ. މިސާލަކަށް، ޙުސައިން ޢަބްދުއްރަޙްމާން 994 ލިޔުއްވާފައިވާ ގޮތުގަ އިތުރު އަކުރު އުފެދުމާ އަކުރުގަ ތިކިޖެހުމަކީ އެހެނިހެން ބަސްބަހުގައިވެސް ކުރާ ކަމެކޭ. އެހެންވީމަ ލިޔުންތެރިޔާގެ އަމިއްލަ އިބާރާތުން މީހަކު އިޝާރާތްކޮށްލާފަ އެމީހާ ލިޔުއްވާފައި ވާހަކައެއް އެ ގެނެސްދިނީ އެގޮތަށް. އެހެންވީމަ އޭނައަށް ދޭންވާ ކްރެޑިޓެއް އޮތީ ދެވިފަ. އޭނަ އަމިއްލަ ބުނުމެއް ނޫން، އެ ބުނީކީ މީހަކު ބުނެފަ އެއްޗެއް ނަކަލުކޮށްލާ ކޮޕީ ކޮށްލީކީ ނޫން. އެހެންވީމަ އެ ވަގުލު ކުރުމަކަށް ނުވާނެ. މީ ޢިލްމީ ގޮތަކަށް ވާނީ، ޢިލްމީ ލިޔުންތަކުގަ ކިޔަވާ ކުދިން ހަދާ އެސައިންމަންޓްތަކުގަ. އަކުރުގެ ތިރިޖެހުމާ އިތުރު އަކުރު އުފެއްދުމަކީ އެހެނިހެން ބަސްބަހުގަވެސް ކޮށްއުޅޭ ކަމެކޭ. މިސް ލިޔެވިދާނެ ގޮތެއް ހަމަ ނުސީދާ ކޮށް. ދެން އެ ވާހަކައެއް ނިންމާލާފަ، ބްރެކެޓެއް ހުޅުވާލާފަ، ޙުސެން ޢަބްދުއްރަޙްމާން 1997. އެހެންވީމަ ބްރެކެޓެއްގެ ތެރޭގަ އެ ބުނާ ބުނުމެއްގެ ފަހަތަށް ހަވާލާ ގެންނަ ކަމަށް ވެއްޖިއްޔާ، މުޞައްނިފާ އަހަރާ ދޭތެރޭގަ މި ޖަހަން ޖެހޭ ފާހަގަޔަކީ ކޮމާ. އެހެންވީމަ އެގޮތަށް ތިޔަ ދަރިވަރުން ވެސް ލިޔާ ލިޔުމެއްގަ ގެންނަ ކަމަށް ވެއްޖިއްޔާ، ކޮމާ އަންނާނީ އެ ބުނާ ބުނުމެއްގެ ފަހަތަށް. އެ މަޢުލޫމާތު މަޞްދަރަކުން ނަގައިގެން ލިޔާއިރުގަ އެ މަޢުލޫމާތެއް ބަޔާންކުރުމަށް ފަހު ހަމަ ފަހަތުގަ ބްރެކެޓެއް ހުޅުވާފަ، ޙުސެން ޢަބްދުއްރަޙްމާން، މިސާލަކަށް ޙުސެން ޢަބްދުއްރަޙްމާން ލިޔުއްވާފަ ފޮތަކުން ކަމަށް ވެއްޖިއްޔާ، ދެން ކޮމާ ޖަހާލާފަ. އެމަ ކުރީގަ ލިޔުނު ގޮތަކީ މިއޮތީ ޙުސެން ޢަބްދުއްރަޙްމާން، މިތާކު ނެތެއްނު ކޮމާއެއް. ބްރެކެޓެއްގެ ތެރޭގަ ވަކިން ހަމައެކަނި މި އޮންނަނީ އަހަރު. އެމަ މުޅި މަޢުލޫމާތު، ހުރިހާ މަޢުލޫމާތެއް އެއްކޮށް ބްރެކެޓަށް އަންނައިރުގަ ޙުސެން ޢަބްދުއްރަޙްމާނު ކޮމާއެއް ޖަހާ މި އަންނަނީ. އެއީ ފަހަތަށް އަންނަ ގޮތް. ދެން މިއޮތީ މީހެއްގެ އަމިއްލަ ޚިޔާލެއް ނުވަތަ ޢިބާރާތެއް ހަމަ އެގޮތަށް ލިޔުން. އެއީ 40 ފޮޅުވަތަށްވުރެން ނުވަތަ ގާތްގަނޑަކަށް ތިން ފޮޅުވަތަށްވުރެން ދިގު ނޫން ކަމަށް ވެއްޖިއްޔާ، އެގޮތަށް މި ގެނެވެނީ. އެއަށްވުރެން ދިގުވާ ކަމަށް ވަންޏާ މާނައަކީ އޭގަ އުޅޭނެ، ތިން ފޮޅުވަތަށްވުރެން ގިނަވާ ކަމަށް ވަންޏާ 40 ލަފުޒަށްވުރެން އިތުރަށް. އެހެން ވެއްޖިއްޔާ ދާނެ އެއްކަލަ ބްލޮކް ކޯޓޭޝަން. ބްލޮކް ކޯޓޭޝަންއަށް ދިޔުމުގެ ކުރިން މި ބައި ފުރިހަމަ ކޮށްލާނަން. ކޮމާ ކޯޅި ޖަހާގެން ހަމަ އެއްކަލަ ޙުސެން ޢަބްދުއްރަޙްމާނުގެ މަޢުލޫމާތުކޮޅު މި ގެންނަނީ. އެހެންވީމަ ޙުސެން ޢަބްދުއްރަޙްމާނު 1997 ކޮމާ ޞަފްޙާ ނަންބަރު 9. މިތަނުގަ ވަކިން ވަކި ޞަފްޙާއަކު ނެގި އެއްޗެއް ވީމަ މިގޮތަށް މި ލިޔަނީ. އެހެންވީމަ ޞޯދު އެއް އަޅާފަ 9، އޭގެ މާނައަކީ ޞަފްޙާއެއް. ބައެއް ފަހަރު މީހުން ޞަފްޙާ އެހެން ލިޔަން ވެސް ލިޔެދާނެ. އެހެން ނަމަވެސް އެއީކީ ބޭނުން ގޮތެއް ނޫން. މި ވަރަށް ޖަހާލީމަ އެ ޞަފްޙާކަން އެނގޭނެ. ބަޔާންކުރައްވާ ގޮތުގަ ޖަހާފަ ހަމަ އެއްކަލަ ޢިބާރާތް މިތަނުގަ މި ލިޔެލަނީ އެއްގޮތަށް. އަކުރުގަ ތިކިޖެހުމާ އިތުރު އަކުރު އުފެއްދުމަކީ އެހެނިހެން ބަސްގަހުގައިވެސް ކޮށްއުޅޭ ކަމެކޭ. ކިޔާ ކޮމާ ކޯޅީގެ ތެރޭގަ. އަކުރުގަ ތިކިޖެހުމަކީ ނުވަތަ އިތުރު އަކުރު އުފެއްދުމަކީ ހަމައެކަނި ދިވެހި ބަހަށް ދިމާވެފައިވާ ކަމެއް ނޫނޭ، އެހެން ބަސްބަހަށްވެސް ދިމާވެފައިވާ ގޮތެކޭ. ހަމަ އެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 9ގަ އޮތް ޢިބާރާތެއް ހަމަ އެއްގޮތަށް އެއޮތީ ގެނެއްސަ. އެހެންވީމަ ދެ ޢިބާރާތެއް މިއޮތީ ގެނެއްސަ. ގެނައިރުގަ އެއްތަނެއްގަ ހަވާލާ މި އަންނަނީ ކުރީގަ، އަނެއްތަނެއްގަ ހަވާލާ މި އަންނަނީ ފަހަތުގަ. ހަމަ ބޭނުންކޮށްފަ މިއޮތީ ކޮމާ ކޯޅި. މިސް ގެނެވިދާނެ ގޮތެއް. އެހެން މީހެއްގެ ލިޔުމަކުން ނަކަލުކުރި ލިޔުމެއްގެ ތެރެއަށް ލިޔުންތެރިޔާގެ އަމިއްލަ ޢިބާރާތެއް އިތުރުކުރާ ނަމަ، ހަދަން މިޖެހޭ ގޮތަކީ ހަތަރެސްކަން ބްރެކެޓެއް. މިހާރު ކީބޯޑުގެ މި ފެންނަން އޮންނާނެ ހަތަރެސްކަން ބްރެކެޓް. ހަތަރެސްކަން ބްރެކެޓެއްގެ ތެރޭގަ އިތުރުކުރި ބައި ލިޔެލާފަ ބާއްވަން މިޖެހެނީ. އެހެންވީމަ ޖުމްލާގެ ބައެއް އުނިކޮށްފި ކަމަށް ވެއްޖެއްޔާ، އެ ލިޔުމުގެ ތެރޭގަ ތިން ތިކި ޖަހާފަ ދޫކޮށްލާނެ. ތިން ތިކި ޖަހާ ދޫކޮށްލާނެ. އެހެންވީމަ މި ބައެއްފަހަރު ލިޔަމުންދާ ލިޔުމުގެ ތެރޭގަ މުހިއްމު ވާހަކައެއް ޕެރެގްރާފެއްގެ ތެރޭގަ ނޫނީ ޢިބާރާތެއްގެ ތެރޭގަ އޮވެދާނެ ބޭނުންވާ ކޮޅެއް. އެކަމަކު އެ ޢިބާރާތުގަ ނުވަތަ އެ ޕެރެގްރާފެއްގެ ތެރޭގަ އެ ލިޔަމުންދާ ލިޔުމަކަށް ބޭނުން ނުވާ ބޭކާރު ވާހަކަތަކެއް ހުރެދާނެ. ހުރެއްޖިއްޔާ އެ ބައި ދޫކޮށްލާފަ ތިން ތިކި ޖަހާފަ މި ބާއްވަން މި ޖެހެނީ. އަނެއްކާ މީހަކު ބުނެފަ އޮންނަ ވާހަކައެއް އެ މީހަކު ލިޔެފަ އިން މިންވަރުން އޭނަ ދެން ދެ ފޮޅުވަތް ދޭތެރެއިން މާނަ ނަގައިގެން ނުވަތަ އެ ދޭހަކޮށްގަނެގެން މި ބުނަނީ ކޮން ވާހަކައެއްކަން ވަރަށް ރަނގަޅަށް ވިސްނާލީމަ އެނގިއްޖެ މި ބުނަނީ މި ވާހަކަ. އެކަމަކު އެހެން މީހަކަށް އޭތި ނޭނގިދާނެ ކަމަށްޓަކާ އިތުރު ކުރާ ކަމަށް ވެއްޖިއްޔާ ތަންކޮޅެއް އިތުރުވެސް ކޮށްލެވޭ ގޮތަށް މި އޮންނަނީ. އެހެންވީމަ އޭގެ ތެރޭގަ މި ލިޔެލަނީ ހަތަރެސްކަން ބްރެކެޓެއް ބޭނުން ކޮށްލައިގެން އެ ވާހަކަތައް. އެހެންވީމަ މީހެއްގެ އަމިއްލަ ޚިޔާލެއް ނުވަތަ އަމިއްލަ އިބާރާތެއް ޢިލްމީ ގޮތެއްގަ އޭނަގެ ލިޔުމުގަ ހިމަނާއިރުގަ މިގޮތަށް މި ބޭނުން ކުރުމަކީ މައްސަލައެއް ނޫން ކަމަށް، ރަނގަޅު ގޮތެއް ކަމަށް، ޢިލްމީ ގޮތެއް ކަމަށް މި ބުނަނީ. ދެން ދެ ޖުމްލަ ދެމެދުން ބައެއް އުނިކުރާ ނަމަ، އެ ދެ ޖުމްލައެއްގެ ދެމެދުން ވެސް ހުރި ޖުމްލަތަކެއް. އެހެންވީމަ ޕެރެގްރާފެއްގެ ނުވަތަ ތިން ހަތަރު ޖުމްލައެއްގެ ތެރޭގަ ފުރަތަމަ ޖުމްލަ ލިޔެލާފަ އަނެއްކާ ފަހަތު ޖުމްލަ މި ލިޔަންވެގެން ދެން އެއްކަލަ ދެވަނަ ޖުމްލަޔާ ތިންވަނަ ޖުމްލަޔާ މިސާލަކަށް އުނިކޮށްލަން މި ޖެހުނީ. އުނިކޮށްލާފިކަން ވެއްޖެއްޔާ މި ޖަހަން ޖެހެނީ ހަތަރު ތިކި ނޫނީ ހަތަރު ފުލް ސްޓޮޕް. އެހެން ޖަހާފަ ކުރިއަށް ގެންދިޔާމަ އިނގޭނެ މިތަނުން މިއޮތީ ދެ އިބާރާތެއް ނުވަތަ ދެ ޖުމްލައެއް އުނިކޮށްލާފަކަން އޭނަ ލިޔެފަ އޭނަ ބޭނުންވާ ބަޔަކަށް މި ނެގީ. ދެން އެ ހުރީ ކޮންބައެއްތޯ އެ އުނިކޮށްލީ، ކޮންބައެއްތޯ އެތަނުން މަދުވެފަ މިއޮތީ، މިކަންކަން ބަލަން ވެއްޖިއްޔާ މާހަކުރާ މީހަކަށް ވެސް ބެލޭނެ. ފޮތް ކިޔަމުންދާ މިސާލަކަށް މަޒުމޫނެއްގަ އެގޮތަށް ގެނެސްކަން ވެއްޖާ އެ މަޒުމޫނު ކިޔާ ކޮންމެ މީހަކަށް ވެސް ބަލާލެވޭނެ. އެ މަޒުމޫނަކަށް ގުޅިގެން އޮންނާނެ ރެފަރެންސް ލިސްޓެއް. އެސައިންމެންޓަކާ ގުޅިގެން އެސައިންމެންޓުގެ ފަހަތުގަ ހިމަނަން ޖެހޭނެ ރެފަރެންސް ލިސްޓެއް، ހަވާލާ ލިސްޓެއް. އެ ހަވާލާ ލިސްޓުން އެނގިގެން ދާނެ އެއީ ކޮން ފޮތެއްކަން. އެހެން އެ ފޮތް އެ މީހަކު ކޮންމެހެން ބަލަން ޖެހިއްޖިއްޔާ ބަލާލާ ކިޔާލީމަ އެނގޭނެ އުނިކޮށްލާފައި ބަޔަކީ ކޮބައިކަން. އެއީ ހަމަ ކޮންމެހެން ވެސް އުނިކޮށްލަން ޖެހޭތީވެ ނޫނީ އެއީ ހިމެނުމަށް ބޭނުން ނުވާތީވެ އުނިކޮށްލީކަން. މިހާ ހިސާބުން ދެން ބްލޮކް ކޮޓޭޝަން ބަލާލުމުގެ ކުރީގަ، މި ބްލޮކް ކޮޓޭޝަންއާ ހަމަޔަށް ދިޔުމުގެ ކުރީގަ މި ކިޔާދިން ދެބައި އެއީ ސީދާ ގޮތަކަށް ނުސީދާކޮށް ހަވާލާ ދިނުމާ ބެހޭ ގޮތުން. އެއްވެސް ކަހަލަ ސުވާލެއް އެއްޗެއް އެބައޮތްތަ؟ ދަރިވަރުން އުފެދުނު. ސުވާލެއް ނެތް. ކޮށްލަބަ ސުވާލު. މި ފުލް ސްޓޮޕް ނޫނީ ކޮމާ ކޯޅި ތިބުނަނީ ހަމަ ނުޖެހޭނެ ކޮންމެ ބަހެއް ބުނެފަ ނޫނީ ޖުމްލައެއް ބުނެފަކަ ނުޖެހޭނެ 40 ލަފްޒު ނޫނީ ތިން ފޮޅުވަތަށްވުރެން ދިގު ނުވާ ކަމަށް ވަންޏާ ދިގު ވެއްޖިއްޔާ އެ ޖަހަން ޖެހޭނީ ކޮމާ ކޯޅި. މީހަކު. ނޫން، ނޫން. މިހާރު މި ކޮމާ ކޯޅި މި ޖަހަން މި ޖެހެނީ ހަވާލާ ދޭއިރުގަ ކޮމާ ކޯޅި ޖަހައިގެން މިގޮތަށް މި ލިޔާ ލިޔުން މި ލިޔެވެނީ އެ ބުނާ ބުނުމެއް 40 ލަފްޒަށްވުރެން ދިގު ނުވާ ކަމަށް ވަންޏާއޭ. އިނގޭ؟ ދިގުވެއްޖިއްޔާ އަހަރުމެން ދާނީ ދެން ތިންވަނަ ގޮތަށް. އެއީ މި ކިޔާ ބްލޮކް ކޮޓޭޝަން. އެހެމަ ދިގުވީމަ ގެނެވޭނެ ގޮތެއް ވެސް އެބައޮތް. އެހެމަ ލިޔުމުގެ ތެރޭގަ ހަމަ އެ ލިޔާ މިންވަރުގަ އެ އަކުރުތައް ބޭނުންކޮށްގެން މިހެން ކޮމާ ކޯޅިއެއް ތެރެއަށް ލާފަ ގެންނާނީ ގާތްގަނޑަކަށް ތިން ފޮޅުވަތުގެ މިންވަރުގެ ވާހަކައެއް ބުނެފަ ހުންނަ ބުނުންތަކެއް، ނުވަތަ 40އަކަށް ލަފުޒުގެ ބުނުންތަކެއް. އެ މި ބުނާ ވާހަކަޔަކީ. އިނގޭ؟ އެއަށްވުރެން ދިގުވެއްޖިޔާސް ގެނެވޭ އެބަ، ގެނެވޭ ގޮތް އެބަ ކިޔާދެން ފަހަތުން. އެ ވާހަކަ މި ބުނަނީ. މިހާރު ސާފުވެއްޖެ. ލައްބަ، ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކުރިއަށް. މި ޙުސައިން ޢަބްދުއްރަޙްމާން ދެވަނަ ޖުމްލާގަ މި ކޮމާ ކޯޅި ބަންދުކޮށްފަ އެވޭނެ ފުލް ސްޓޮޕެއް ޖަހާ. ރަނގަޅު. އެއީ ޖުމްލާގެ ފަހުގަ. މިހާރު މި ވާގޮތަކީ، މިހާރު މި ވާގޮތަކީ، ދެވަނަ ތާގަސް މިއޮތީ ޙުސެން ޢަބްދުއްރަޙްމާނު ޖަހާފަ އެބަ އާދެއެއްނު. މި ހަމަ ބްރެކެޓުގެ ތެރެއަށް ތާރީޚު މިތަން ފުރަތަމަ މިތަން. މިހާރު މިތާގަ މި ވާގޮތަކީ ފެށުމުގެ ކުރީގަ ހަމައެކަނި ހަމަ ނަމުން މި ފަށަނީ ބްރެކެޓެއް ބޭނުން ނުކޮށް ޙުސެން ޢަބްދުއްރަޙްމާން. ދެން އެ ލިޔުމެއް ލިޔުނު ތާރީޚު ބްރެކެޓެއްގެ ތެރޭގަ މި ގެންނަނީ. އެއާ ޚިލާފަށް މިތަނުގަ މި ގެންނަ ގޮތަކީ ފަހަތުގަ މި އަންނަނީ މީހާ އަނެއް ހަވާލާ އަންނައިރުގަ ހަމަ ބްރެކެޓެއްގެ ތެރޭގަ ހަވާލާ މި ލިޔަނީ. ހަމަ ބްރެކެޓެއް ހުޅުވާފަ މުޞައްނިފުގެ ނަން ލިޔެފިކަމަށް ވެއްޖެޔާ މުޞައްނިފުގެ ނަމާ އަހަރާ ދޭތެރޭގަ ކޮމާއެއް ޖަހާށޭ. އެ ޖެހީ ކޮމާއެއް ޖަހާފަ އަހަރު މި ޖެހީ. ދެން މިތަނުގަ މި ވާގޮތަކީ ވަކި ސޮފުހާޔަކުން ނަގާފަ އޮންނަ ލިޔުމެއް ވީމަ، އެ ސޮފުހާ ނަންބަރު ބަޔާންކޮށްފަ މި އޮންނަނީ. އެހެމަ ޙުސެން ޢަބްދުއްރަޙްމާނު މި ދޭތެރެއަކު ނެތެއްނު ކޮމާއެއް. އެހެންނު؟ ދެން ބްރެކެޓެއް ހުޅުވާފަ އަހަރު ލިޔެފަ އަހަރާ ސޮފުހާ ނަންބަރާ ދޭތެރޭގަ ކޮމާއެއް މި ބޭނުން ކޮށްލަނީ، ކޮމާ ކޯޅީގެ ބްރެކެޓުގެ ތެރޭގަ. އެއީ ތަފާތަކީ. ދެން ފަހުގަތަން ނިންމާލާފަވެސް މި ވާގޮތަކީ، ހަމަ މިއޮތީ ކޮމާ ކޯޅި މި ހިސާބުން ބަންދުކޮށްފަ. ދެން މި ހިސާބުން މި ހަވާލާ މި ދެނީ. ހަވާލާ ދެނީ މި ބްރެކެޓެއް ހުޅުވާފަ. އެހެންވީމަ ބްރެކެޓެއްގެ ތެރޭ މިއޮތީ މުޞައްނިފު ވަދެފަ. އެހެންވީމަ އެ ބްރެކެޓުގެ ތެރޭގަ މުޞައްނިފުގެ ނަން ލިޔެފިކަމަށް ވެއްޖިއްޔާ އަހަރާ މުޞައްނިފާ ދޭތެރޭގަސް ކޮމާ އޮންނަން ޖެހޭނެ. އަދި ޞަފުޙާ ނަންބަރާ އަހަރާ ދޭތެރޭގަސް ކޮމާއެއް އޮންނަން ޖެހޭނެ. އެގޮތަށް ހަނދާން ބަހައްޓަވާ. ބްރެކެޓް ބަންދުކޮށްފަ އިންނަނީ ނޫންތޯ؟ ފުލް ސްޓޮޕެއް ޖަހާ. ބްރެކެޓު ބަންދުކޮށްފަ، މި ފުލް ސްޓޮޕް ވާހަކަ ތި ކިޔަނީ. މި ފުލް ސްޓޮޕްގެ ވާހަކަތޯ؟ އެ ދެން އެއީ މި ހިސާބުން މި ނިމުނީތަ؟ މި ނިންމާލުމުގެ ގޮތުން މި ބޭރުގަ މި އޮތީ މި ފުލް ސްޓޮޕް ޖަހާނީ. އިނގޭ؟ އެއީ ކަލަ އެއްކޮށް ހަމަ ނިންމާލާފަ ޖަހާ ފުލް ސްޓޮޕެއް މީ. އުސްތާޛް، ސުވާލެއް. ކުރިއަށް. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ބައެއް ފަހަރު މި އެބަ ނަގާ މުޞައްނިފްގެ ނަން ނެތް ފޮތްތަކު، މިސާލަކަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން، އެންއައިއީ ދޯ، މިގޮތަށް މިކަހަލަ ތަންތަނުން އެބަ ނަގާ. ފަހުން އަންނަނީތޯ؟ އާދެ. ދެން އޭގެ އިތުރުން އަދި އެހެން ވެއްޖާ މިކަމާ ގުޅޭ، އަޅުގަނޑު ހީކުރީ އެބަ ނާންނާނެ ކަމަށް. އެހެންވެ އިނގޭ. ދެން މިކަމާ ގުޅިގެން މިސާލަކަށް އިނގިރޭސި ނަން މިހާރު ގިނައިން އަޅުގަނޑު ރިސާޗް ޕޭޕަރ ކިޔާ މިހާރު އިންގްލިޝް ނޭމް ދޯ. މި އެހެން ވެއްޖާ ދިވެހިން ވެއްޖެއްޔާމު މި ލިޔަނީ ހުސެން އަބްދުއްރަހްމާން. ހަމަ ފުލް ނޭމްތޯ ލިޔަން ޖެހޭނީ؟ މިސާލަކަށް ފަށާއިރުގަވެސް މިހާރު ހުސެން އަބްދުއްރަހްމާން ހާމަކުރައްވާ ގޮތުގަ އެގޮތަށް ހުސެން އަބްދުއްރަހްމާން ހަމަ ފުލް ނޭމްތޯއޭ ނުވަތަ އަބްދުއްރަހްމާން؟ ދެން ދިވެހީގަ އިންގްލިޝް މި ބޭނުންކުރޭ. އެހެންވީމަ ދެން އެ ބަލާލަން ވެގެން އަޅުގަނޑަށް ނޭނގޭތީ. މި ދިވެހީގަ އާއްމުކޮށް ބޭނުންކޮށް މިހުންނަނީ އެ ފެށޭއިރުގަ މި ބޭނުންކޮށްފަ އޮންނަ ހަމަ ފުރިހަމަ ނަން. ދެން ބައެއްފަހަރު ބައެއް ޔުނިވަރސިޓީތަކުން ޤަބޫލުވެސް ކޮށްފަ އެބަހުރި. އެކަމަކު މިކަންކަމާ ބެހޭގޮތުން ލިޔުއްވާފަހުރި ފޮތްތަކުގަ، ލިޔުއްވާފަހުރި ބޭބޭފުޅުން ލިޔުއްވާފަހުރި މިންވަރުން ވެއްޖިއްޔާ ހަމަ ދިވެހި ބަހުން ލިޔާއިރުގަ މިގޮތަށް މި ގެންނަނީ. ތި ރަނގަޅު ވާހަކައެއް. އިނގިރޭސިން ލިޔެފަ އޮންނައިރުގަ ކުރު ނަން ވެސް އެބަ ބޭނުންކޮށްލާފަ އެބަ ހުރޭ އެބަ. އެއީ ތާރީޚާ، އަހަރާ މި ހުރިހާ އެއްޗެއް ޖެހީމަ އެއީ ކޮން އަބްދުއްރަހްމާނެއް ކަމެއް އެނގޭނެ. މިހާރު އެންމެ ގިނައިން މިގޮތަށް މިހެން ޢިލްމީ ލިޔުއްވާ ބޭފުޅަކީ ޙަސަން ޙަމީދު. މީހަކު ޙަސަން އެ ހިސާބަށް ޖަހާލާފިޔާ މީހުންނަށް އޮޅުން އަރާ ގޮތް ވެދާނެ. އެ ކާކުކަން. އެކަމަކު ޙަސަން ޙަމީދު އެހެން ލިޔެގެން ދިޔާމަ ތަންކޮޅެއް ފުރިހަމަ ކަމަށް މި ބަލަނީ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ، ފުރިހަމަ ގޮތަކީ ހަމަ އެ ނަމެއް އެއްކޮށް ލިޔެލުން ކަމަށް އުސްތާޛަށް ޤަބޫލު ކުރެވެނީ. ރަނގަޅުތޯ؟ އަނީ، ލައްބަ އިނގިއްޖެ އުސްތާޛް. ދެން އަދި އެބައިން އެހެން ސުވާލެއް. ވަރަށް ގިނަ ލިޔުންތަކުން އެބަ ފެނޭ ނިމޭ ތަނަށް. މިސާލަކަށް އަނީ ލިޔުމުގެ ތެރޭގަ މި ހަވާލާ ދޭއިރުގަ މި ފަށަން އާއްމުކޮށް މި އަބްދުﷲ ޞާދިޤު އުސްތާޛް ވިދާޅުވިހެން ކަންނޭނގެ. އަބްދުﷲ ޞާދިޤު ބަޔާން ކުރައްވާ ގޮތުގަ. ދެން ބައެއް ފަހަރު އެބަ ލިޔުންތަކުން ފެނޭ ފަހަތުކޮޅަށް އަންނަތަން. އެ ޖުމްލަ ނިންމާ ކޮޅަށް އަންނަ. ލިޔުމުގެ ތެރޭގަ ހަމަ. އެވެސް ގެނެވިދާނެ ގޮތެއް. އެގޮތް ދައްކާފީމެއްނު މި ދެންމެ. ނުދެކެންތަ؟ ލައްބަ އަޅުގަނޑަކަށް ނުފެނުނު. އަދި ދައްކާދެ. މިހިރީނު. އެ ކޮމާ ކޯޅި ޖަހަން ޖެހޭނެތޯ؟ މިސާލު ޕެރެފްރޭޒް ކޮށްގެން ލިޔާއިރު. މިހާރު މި ޕެރެފްރޭޒް ކޮށްލައިގެން ލިޔާއިރު ދޯ؟ ޕެރެފްރޭޒް ކޮށްލައިގެން ލިޔާއިރުގަ ކޮންމެހެން ކޮމާ ކޯޅި ޖަހާކަށް ނުޖެހޭނެ. މިއޮތީ އޭގެ ހަމަ މިސާލެއް. އެގޮތަށް ނަން އަންނާނެ ދެއްތޯ؟ މިއޮތީ. ލައްބަ. މި އަނި ޖުމްލަ ނިންމާފަވެސް ފުލް ސްޓޮޕް ޖަހާނެތޯ؟ ދެން މިއޮތީ މިތަންކޮޅު ވިސްނައްޗޭ. މިހާރު ކުރީގަ އަހަރުމެން މި ޖުމްލާގެ ކުރިއަށް ނުވަތަ އެ ބުނާ ބުނުމުގެ ކުރިއަށް ހަވާލާ ދޭއިރުގަ މި ފަށަނީ ހަމަ މުޞައްނިފުގެ ނަމުން. ބްރެކެޓެއް ބޭނުމެއް ނުކުރެއެއްނޫން ދޯ؟ އެކަމަކު ފަހަތަށް ގެންނައިރު ޕެރެފްރޭޒް ކޮށްލައިގެން ލިޔެފަވެސް ފަހަތަށް ލިޔާ ކަމަށް ވެއްޖާ ބްރެކެޓެއްގެ ތެރޭގަ މި ލިޔަން ޖެހެނީ. އިނގޭތޯ؟ ލިޔެފަ ކޮމާއެއް ޖަހާފަ އަހަރު ޖަހަން އެބަ ޖެހޭ އެބަ. އެކަމަކު މިތާގަ ކުރިއަށް ގެންނަ ކަމަށް ވެއްޖެޔާ މި ގެންނަން ޖެހޭ ގޮތަކީ މިއޮތީ ހުސެން އަބްދުއްރަހްމާން. މިތާގަ ބްރެކެޓެއް ނެތެއްނު. އެހެންވީމަ މި ދޭތެރޭގަ އެއްވެސް ނިޝާނެއް ނެތި ދެން ހަމަ ބްރެކެޓް ހުޅުވާލާފަ އަހަރު މި ލިޔަނީ. އެކަމަކު ފަހަތަށް އައިމަ މި ވާ ގޮތަކީ މިއޮތީ. ހުސެން އަބްދުއްރަހްމާން. އެހެންވީމަ މި ދެ ފުލް ސްޓޮޕް ވެސް ޖަހަން ޖެހޭނެ. ކޮން ދެ ފުލް ސްޓޮޕެއް ތި ވިދާޅުވީ؟ މި އަނި ޖުމްލަ ނިންމާ ފުލް ސްޓޮޕާ ބްރެކެޓަށް ފަހުގައި ލިޔާ. މި ފުލް ސްޓޮޕް ބައެއް ފަހަރަށް ނުޖަހާ ވެސް ހުރޭ. އެކަމަކު މި މައުލޫމާތު ނެގި މަސްދަރުގަ މި މިސާލު ދައްކާފަ އިރުގަ ފުލް ސްޓޮޕް ބޭނުންކޮށްފަ އޮތީމަ އުސްތާޛު ވެސް މިއަދު ބޭނުންކޮށްލާފަ. އާދެ، ސާފު ވެއްޖެ އިނގޭތޯ. ދެން ހިނގާ މި ކީކޭ؟ ދެންމެ ދެއްކި މި ތަންކޮޅާ ބެހޭ ގޮތުން އެ ސެންޓެންސް ނިންމާފައި ވެސް ފުލް ސްޓޮޕް ޖަހަން ޖެހޭ. އެ ފުލް ސްޓޮޕް ކޮންމެހެންވެސް ޖަހަން ޖެހޭނެ. އެ ޖުމުލައެއް ނިމުނުކަން އަންގާދޭ އެއްޗެއް އެއީ ކޮމާ ކޯޅިއެއް ލިޔުނަސް ފުލް ސްޓޮޕެއް އޮތުން. އެހެންވީމަ އިނގިރޭސި ބަހުގަ ފުލް ސްޓޮޕް އޮންނަނީ ބްރެކެޓުން ބޭރުގަ. އިނގިރޭސި ބަހުން ލިޔާ ލިޔުންތަކުގަ އެގޮތަށް އޮތަސް މި ދިވެހީގަ އެބަ ހުރޭ އެބަ ކޮމާ ކޯޅި ތެރޭގަ ހަމަ ފުލް ސްޓޮޕް އެވެ ށެވެ ޖަހާފަ ބޭނުންކޮށް. ހަމަ ކޮމާ ކޯޅީގެ ބޭރަށް ފުލް ސްޓޮޕް އެ އަންނަނީ އިނގިރޭސި ބަހަށް ބޮޑަށް ބުރަވެގެން ލިޔާ ލިޔުންތަކުގަ އެގޮތަށް ހުންނަނީ. އެހެންވީމަ ދިވެހި ބަހުން އެތަންކޮޅެއް ނޫން އަޅުގަނޑު ދެންނެވީ. މިހާރު މި ޖުމުލައެއް ޖުމްލަ ނިންމާފައި މި ފުލް ސްޓޮޕް ޖަހަން ޖެހޭނެތޯއޭ މި ނަމުގެ ފަހަތުގަ މި ބްރެކެޓް ފަހަތުގަ ނޫންތޯއޭ މި ފުލް ސްޓޮޕް އޮންނަނީ. އެއީތޯއޭ ރަނގަޅު. މިހާރު މިއޮތީ، މިހާރު މިތާގަ މިވާ ގޮތަކީ މިއޮތީ ޖުމްލަ ނިންމާ ފުލް ސްޓޮޕް ކޮމާ ކޯޅި ތެރެއިން އައިސް ދޯ. އެ ނިމުނީ ޖުމްލަ. ދެން މި ބްރެކެޓެއްގެ ތެރޭގަ މި ބަޔާން ކުރަނީ އެ މައުލޫމާތު ނެގި މަސްދަރު. އެހެންވީމަ މަސްދަރު ބަޔާންކޮށްފަ ބްރެކެޓެއް ކޮށްލީމަ ހިސާބުން އެއޮތީ އެ ވާހަކަ ފުރިހަމަވެފަ. އެހެންވީމަ ދެންމެ ދަރިވަރަކު އެ ސުވާލު މިކުރަނީ މިތާގަ ފުލް ސްޓޮޕެއް އޮވެގެން. އެކަމަކު އުސްތާޛު ދެކެން ހަމަ މި ފުލް ސްޓޮޕް ނުލާވެސް ލިޔެފަ ހުއްޓަސް. އެހެންނަމަވެސް މި މައުލޫމާތު ނެގި އެއްކަލަ ހަވާލާ ދިނުމުގެ މަގެއް އެ ޙަސަން ޙަމީދު އަދި ޢަބްދުﷲ ޒަމީރު ލިޔުއްވާފައި ފޮތަކުން އެ ނެގި ނެގުމުގެ ތެރޭގަ އެބޭފުޅުން ޖައްސާފަ އޮތީ އެތާގަ ފުލް ސްޓޮޕް. އެހެންވެ އުސްތާޛަށް އެތަނުގަ އޮތީ އެގޮތަށް އެ ފުލް ސްޓޮޕް ބޭނުން ކުރެވިފަ. އިނގޭ؟ އެހެންވީމަ ޚުލާސާ ގޮތެއްގަ ބުނާކަށް ވެއްޖާ ބުނެލަން ޖެހެނީ މި ފުލް ސްޓޮޕް ކޮންމެހެން ބޭނުމެއް ނޫނޭ. އެކަމަކު ދެން މީގެ ތެރޭގަ މިހިރި ކޮމާޔާ މިތަންތާ އެތެރޭގަ ބޭނުން ކުރަން ޖެހޭ ފުލް ސްޓޮޕްތަކަށް ސަމާލުވާށޭ، ކޮމާ ދޭ ސަމާލުވާށޭ. އުސްތާޛް، އެހެންވީމަ އަނީ ދެ މުޞައްނިފް ވެއްޖެއްޔާމު، މިސާލަކަށް ޙުސެން ޢަބްދުއްރަޙްމާން އަދި އަދި އަންނާނެ. އެބައި ވެސް އެބަ އާދޭ. މިދިޔަ އެހެން އެއްޗެއް ނޫން. އިނގޭ؟ މިދިޔަ އެހެން އެއްޗެކޭ އިނގޭ. އެބައި ވެސް އެބަ އާދޭ. ތަންކޮޅުގެ ކުޑަކުޑަ ސާފުކޮށްލަން. މި ފުލް ސްޓޮޕަށް ފަހު މުޞައްނިފު ނަން ގެންނައިރު އެ ދޭތެރޭގަ ސްޕޭސްއެއް އިންނާނެ ދެއްތޯ؟ ހުސްތަނެއް އޮންނާނެ. ޝުކުރިއްޔާ. ދެން ހިނގާ ބްލޮކް ކޯޓޭޝަން. ބްލޮކް ކޯޓޭޝަނަކީ މީހެއްގެ އަމިއްލަ އިބާރާތް 40 ލަފްޒަށް ވުރެން އިތުރުވާނަމަ އެ ލިޔާ ވާހަކަ. އެހެންވީމަ ދެން ދަރިވަރަކު ސުވާލު ކުރި އެގޮތަށް އޮޅުން އަރައިގެން އެ ފުރަތަމަ މި ކިޔާދިނީ އެ 40 ލަފްޒަށް ވުރެން ނުވަތަ ތިން ފޮޅުވަތަށް ވުރެން ކުރުވެއްޖިއްޔާ އެ ކޮމާ ކޯޅި ބޭނުންކޮށްލައިގެން ލިޔާނީ. އެއަށްވުރެން އިތުރުވީމަ މި ހަދަން ޖެހޭ ގޮތަކީ މައިގަނޑު ލިޔުމާ އެ ގެންނަ ލިޔުމާ ފަސޭހައިން ވަކިކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ހިމަނަނީ. އެހެންވީމަ މިހާރު މި ޒަމާނުގައި އެހާ އުނދަގޫ ކަމެއް ނޫން. އެ ލިޔާ ކުލަޔަކުން ވެސް ބަދަލު ކޮށްލެވިދާނެ، ފޮންޓު ސައިޒުން ވެސް ބަދަލު ކޮށްލެވޭނެ ވަރަށް ފަސޭހައިން. އެހެންވީމަ އަތުން ލިޔާ ދުވަސްވަރެއް ނޫން، ކޮމްޕިއުޓަރ ބޭނުންކޮށްގެން ލިޔާ ދުވަސްވަރެއްގަ. އެހެންވީމަ ބޭނުންކުރާ މައިގަނޑު އުސޫލެއްކަމަށް ބުނެފަ މިއޮންނަނީ ދެފަރާތު ހަވާސާއިން ފެށިގެން ހަމަ ހަވާސާއަށް ދޫކުރާ މިންވަރު އަނެއްކާވެސް އެތެރެއަށް ޖައްސާލާފަ އެ ލިޔުމެއް ގެންނާށޭ. ވަރަށް މުހިއްމު ހަމަ ޕެރެގްރާފެއް އޮވެދާނެ. ހަމަ ޕެރެގްރާފެއް އެއްކޮށް ގެންނަން ޖެހިފަ ދިރާސާއެއްގެ ތެރެއަށް މީހަކު ލިޔެފައި ލިޔުމެއްގެ. އެހެން ކަމަށް ވެއްޖިއްޔާ އެ ޕެރެގްރާފް ގެންނައިރުގަ ގެންނަން މި ޖެހެނީ ދަރިވަރު ލިޔަމުންދާ ލިޔުމުގަ ހަވާސާއަށް ދޫކޮށްފަ އޮތް މިންވަރު އަނެއްކާވެސް އިތުރަށް ހަވާސާއެއް އިތުރު ކޮށްލަނީ. އެހެރީ މިސާލަކަށް. އެހެންވީމަ މި ލިޔާ ލިޔުމުގެ ހަވާސާގަ މިއޮތީ މި ހިސާބުން މި ދަނީ. މީގަ މިކޮޅު މި ހަވާސާ ކަމަށް ބަލާ، މީގަސް މިކޮޅު މި ހަވާސާ. އެހެންނަމަވެސް އެއްކަލަ މީހެއްގެ ވާހަކަ ގެންނަން މި ޖެހުނީމަ އަނެއްކާ މި ގެންނަނީ އެތެރެއަށް ޖައްސާލާފަ. އެހެން މިއޮތީ ފަށާފަ. އެހެންވީމަ ރަނގަޅަށް ބޭނުން ނުކުރެވިއްޖެނަމަ ވަރަށް ބޮޑެތި އޮޅުންތަކެއް އަރާދާނެ ކަމަށެވެ ކިޔާފަ. އެ ވާހަކަ ގެނައުމަށް ކުރީގެ މިތާގަ މި ޖަހަނީ ކޯލަން. ދެ ފުލް ސްޓޮޕް މިގޮތަށް ޖަހާފަ ދެން އެ ވާހަކަ މި ގެންނަނީ. އެހެންވީމަ މި ވާހަކަ އަދި މި ހިސާބުން ނިންމާލީކީ ނޫން. މިއަށްވުރެން ދިގުކޮށް އޮންނާނެ. ދެން ކަމަށް މި ސްލައިޑުގަ ހިމަނާލާފައި މިންވަރު މިއޮތީ. އިނގޭ؟ ހަމަ ވަރަށް ދިގުކޮށް ހަމަ ގެނެވިދާނެ. 40 ލަފުޒަށް ވުރެން އިތުރުވާ ކަމަށް ވެއްޖެއްޔާ ހަމަ ދެން މިހެން ލިޔަމުން ދާންވީ އެ ވާހަކަ ފުރިހަމަ ވަންދެން. ދެން ނިންމާލާފަ މި ޖަހަނީ ސޮފްހާ ނަންބަރު 12 އިން 13. ދެން އޭނަގެ ސޮފްހާ. އެ މިހާރު ޢަބްދުﷲ ޞާދިޤު 993 ވިދާޅުވަނީ، ނަން އިތުރު ރަނގަޅަށް ބޭނުން ނުކުރެވިއްޖެނަމަ، ވަރަށް ބޮޑެތި އޮޅުންތައް އަރާދާނެ ކަމަށެވެ. އެހެމަ މިއޮތީ ސޯދު ވިދާޅުވި ވާހަކައެއް ޕެރެފްރޭޒް ކޮށްލައިގެން ނުވަތަ އަމިއްލަ އިބާރާތަށް ބަދަލުކޮށްލައިގެން ވަރަށް ކުރު ގޮތަކަށް ބުނެފަ. އެހެމަ އެ ވާހަކަތައް ގެނާ ލިޔުން މި ލިޔުންތެރިޔާ ބޭނުންވީ ހަމަ އެއްކޮށް ހިމަނާލަން. އެހެންވީމަ މިތަނުގަ ކޯލަންއެއް ޖެހުމަށް ފަހުގަ މި ފަށަނީ ހަމަ އާ ފޮޅުވަތަކުން ފަށާއިރުގަ އެ ހަވާސާގެ މިންވަރު އަނެއްކާވެސް އިތުރަށް ޖައްސާލާފަ މި ފަށަނީ. އެހެމަ ނިމޭ ތަނުން ވެސް ހަމަ ނިންމާލަނީ ހަވާސާގެ މިންވަރު ބަހައްޓާފަ. އެހެމަ ދެ ހަވާސާގެ މިންވަރު މިތަނުން ފެނިގެން ދާނެ. އެހެމަ އެތެރެ އެބަ އޮންނާނެ. މިހާރު އެބަ ހުރޭ އެބަ ލިޔުމުގެ ފޮންޓު ސައިޒު ވެސް ކުދިކޮށްލާފަ، ނުވަތަ ކުލަ ބަދަލު ކޮށްލާފަ ވެސް ހިމަނާލާފަ. އެވެސް މައްސަލައެއް ނެތް، ރަނގަޅު ގޮތެއް. އެ ހިސާބު އެބަ އެނގޭތަ އެއީ އެހެން މީހެއްގެ ލިޔުމެއްކަން އޮތީ މި ނަކަލުކޮށްގެން ގެނެސް ހަމަ ހަވާލާ ދޭންވާ ގޮތަށް އިލްމީ ގޮތަށް ހަވާލާ ދީގެންކަން. ދެން އެ ފަށަނީ އެ ހުރިހާ އެބަ ނިންމާލާފަ މިއިން އަންގާދެނީ ނަން އިތުރަކީއޭ ކިޔާފަ ދެން އެ ލިޔުންތެރިޔާ ނުވަތަ ދިރާސާވެރިޔާ ލިޔާ ވާހަކައެއް ލިޔަމުންދާނެ. ދެން މިއޮތީ އެއް މުޞައްނިފަކު އަނެއް މުޞައްނިފަކަށް ހަވާލާދީފައިވާ ލިޔުމަކަށް ހަވާލާ ދިނުން. ދެން ބައެއްފަހަރު ލިޔަމުން މި މައުލޫމާތު ހޯދާއިރު ފޮތްތަކުގަސް ފެންނާނެ އެހެން މުޞައްނިފަކަށް ހަވާލާދީފަ ލިޔެފަ ހުންނަތަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މި ސްލައިޑު ކޮޅުން ލިބޭނެ ގޮތެއް ވެދާނެ. މިހާރު ތިކުދިންނަށް އަނެއް ލިބޭނެ މީގެ ޚުލާސާ ނޯޓެއް ހަވާލާ ދޭ ގޮތްތަކުގަ. އިނގޭ؟ އޯކޭ، ތެންކް ޔޫ. އެއް މުޞައްނިފަކު އަނެއް މުޞައްނިފަކަށް ހަވާލާ ދީފާ ލިޔުމަކަށް ހަވާލާ ދޭނެ. މިސާލަކަށް އިބްރާހިމް ޝިހާބް 997 ހަވާލާ ދެއްވާ ޢަބްދުﷲ ޞާދިޤް 2000 ޞަފްޙާ ނަންބަރު 19 ވިދާޅުވަނީ، ބޭރު ބަސްބަހުގެ ތަރުޖަމާއިން އަޅުގަނޑުމެންގެ ބަސް ދެން ކިޔާފަ އެ ކޮމާ ކޯޅީގެ ތެރޭގަ އެ ވާހަކަ ފުރިހަމަ މި ކޮށްލަނީ. މި ބައެއްފަހަރު މައުލޫމާތު ހޯދާއިރުގަ އެ މައުލޫމާތު ހޯދަން ކިޔާ ފޮތުގަސް ވެދާނެ މީހަކަށް ހަވާލާ ދީފަ ލިޔެފަ. އެކަމަކު އެ ދިރާސާވެރިޔާ ދިރާސާ ކުރި ބޭފުޅަކަށް މި މައުލޫމާތު ލިބިވަޑައިގަތީ ޢަބްދުﷲ ޞާދިޤް ލިޔުއްވާފައި ފޮތަކުންނެއް ނޫން، އިބްރާހިމް ޝިހާބް ލިޔުއްވާފަ، ޢަބްދުﷲ ޞާދިޤު ލިޔުއްވާފައި ފޮތަކުން، އިބްރާހިމް ޝިހާބް ލިޔެފައި ފޮތަކުން ނޫން. އެކަމަކު ޢަބްދުﷲ ޞާދިޤު އެ ފޮތުގަ މައުލޫމާތު ގެނެސްދީފަ މިއޮތީ އިބްރާހިމް ޝިހާބަށް ހަވާލާ ދީފަ. އެހެންވީމަ، އެކަހަލަ މައުލޫމާތެއް ހިމަނާނެ ގޮތް މިތަނުގަ މި ދައްކުވާދެނީ. ދެން ދެ މުޞައްނިފަކު ލިޔެފަވާ ފޮތަކަށް ހަވާލާ ދިނުން. ދެ މުޞައްނިފަކު. ދެން މި ދަރިވަރަކު ސުވާލެއް ވެސް ކޮށްފި. މި މިސާލަކަށް ވުލްވިންއާއި ކޯކްލީ 992. އެހެންވީމަ ފުރަތަމަ ލިޔާއިރުގަ ހަމަ މި ދެމީހުންގެ ނަން ހަމަ ދެވަނަޔަށް ވެސް ހަމަ ލިޔާއިރުގަ ހަމަ ދެމީހުންގެ ނަން ލިޔެގެން ލިޔާނީ. ކޮންމެ ތަނެއްގަ ހަމަ ދެމީހުންގެ ނަން ދެމީހަކު ލިޔެފަ އޮންނަ ކަމަށް ވެއްޖާ. ވުލްވިންއާ ކޯކްލީ 982. ދޭތެރެ ކޮންމެ ތަނުން ފުލް ސްޓޮޕެއް އެގޮތަށް އެ ކުރިއަށް ގެންނަ ކަމަށް ވެއްޖާ. ހާމަކުރައްވާ ގޮތުގަ އަޑުއެހުމުގަ ތިން ބައިން ހިމެނޭ. އެމަ މި ވާހަކަ ބުނެލެވިދާނެ ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކާފަ އޮއްވަވެސް އެއްކަލަ އެ މައުލޫމާތުތަކުގެ ތެރެއިން ނެގުނު މައުލޫމާތެއް ދޮގަކަށް ނުވާނެ. ތިން ބައެއްގެ ވާހަކަތައް މުޅި އެތީގަ ދައްކާފަ އޮތީ. އެހެންވީމަ އެ ދެބޭފުޅުންނާ ހަވާލާ ދީފަ ހަމަ މިގޮތަށް ލިޔެވިދާނެ. ތިނެއް ނުވަތަ ހަތަރެއް ނުވަތަ ފަސް މުޞައްނިފުން ނަމަ ފުރަތަމަ ފަހަރު ހުރިހާ މުޞައްނިފެއްގެ ނަން ގެނައުން. އެހެންވީމަ، ދެ މުޞައްނިފުންނަށްވުރެން ގިނަ މުޞައްނިފުން ވެގެން ލިޔެފައި ލިޔުމަކުން ނުވަތަ ލިޔެފައި ފޮތަކުން މައުލޫމާތެއް ލިޔާކަމަށް ވެއްޖިއްޔާ، ފުރަތަމަ ފަހަރު ލިޔަން ޖެހޭނެ މިގޮތަށް ހުރިހާ އެންމެންގެ ނަން. ޢަލީ ޖާބިރާއި، އަޙްމަދު ޒަންޒަބީލާއި، ރައްބާނީ. ދެން، އިނގިރޭސިން ފެންނާނީ އެއްކަލަ މި ކޮމާ ކޮމާ ޖަހާގެން އައިސް އެންޑް ޖަހާފަ ހުންނަތަން. އެކަމަކު ދިވެހި ލިޔުންތަކުގަ އެއީ ރަނގަޅު ގޮތެއް ނޫން، ކޮމާ ކޮމާ ޖަހާފަ އަދި ޖަހާފަ މިހެން ގެނައުމަކީ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ޢަލީ ޖާބިރާއި އަޙްމަދު ޒަންޒަބީލާ ރައްބާނީ މިގޮތަށް އާއި އާއި ބޭނުން ކުރާނެ މި ގިނުމަށް. އެހެންވީމަ، ޢަލީ ޖާބިރު، އަޙްމަދު ޒަންޒަބީލް، ރައްބާނީ. އެހެންވީމަ ތިން މީހެއްގެ ނަން މިއޮތީ. 2008 ކަށަވަރު ކޮށްދެއްވާ ގޮތުގަ ކިޔާފަ އޭނަގެ ވާހަކަތައް މި ގެންނަނީ. އެހެންވީމަ ފުރަތަމަ ފަހަރު ހުރިހާ މުޞައްނިފުންގެ ނަން ގެނެސް ދެން ދެވަނަ ފަހަރުގަ މިސް ގެނެދާނެ ގޮތެއް ހަމަ ސީދާ ހަވާލާ ޢަލީ ޖާބިރު، އަޙްމަދު ޒަންޒަބީލް އަދި ރައްބާނީ 2008، ކޮމާ، ޞަފްޙާ ނަންބަރު 50، ނަކަލުކުރި ގިނަ މުޞައްނިފުންގެ ލިޔުމަކަށް ފުރަތަމަ ފަހަރު ދޭ ހަވާލާ ސީދާ ހަވާލާ. އެވެސް ހަމަ ސީދާ ހަވާލާ ފުރަތަމަ ފަހަރު ދޭ ގޮތް މިއޮތީ. ޢަލީ ޖާބިރު، އަޙްމަދު ޒަންޒަބީލު އަދި ރައްބާނީ، ކޮމާ، 2006، ޞަފްޙާ ނަންބަރު 5. މީ އެއްކަލަ ނަކަލުކޮށްލާ ފަހަތަށް ލިޔާއިރުގަ ގެންނަންވާ ގޮތް މިތަނުން މި ފެންނަނީ. އެ ލިޔުމުގެ ފަހަތަށް ބްރެކެޓެއް ހުޅުވާލާފަ ފުރަތަމަ ފަހަރު ފަހަތުގަ ގެންނަ ގޮތް. އެ ސީދާ ހަވާލާ ދޭއިރު ކޮމާ ކޯޅީގެ ތެރޭގެ ވާހަކަ ލިޔެފަ. އެހެންވީމަ ދެވަނަ ފަހަރާ އޭގެ ފަހުން ލިޔާ ކޮންމެ ފަހަރަކުވެސް ހަމައެކަނި މި ލިޔަން ޖެހެނީ ފުރަތަމަ މުޞައްނިފުގެ ނަން. ލިޔެފަ ލިޔަން މި ޖެހެނީ އަލިފް، އަލިފް، ފާފް އަދި އިތުރު ފަރާތްތައް، އަދި އިތުރު ފަރާތްތައް. އޭގެ މާނަޔަކީ ބްރެކެޓުގެ ތެރޭގަ އޮތީ ލިޔެފަ، މިހެން ލިޔެފަ އަހަރު ލިޔާނީ. މި ބްރެކެޓުގެ ތެރޭގަ މި ފެންނަން އޮތް ބަޔަކީ ތިކުދިން ލިޔަން ޖެހޭ އެއްޗެއް ނޫން. މާނަޔަކީ ދިރާސާވެރިޔާ ކޮންމެހެން ލިޔަން ޖެހޭ އެއްޗެއް ނޫނޭ. އަލިފް، އަލިފް، ފާފު އެހެން ލިޔާނީ. ފުރަތަމަ މުޞައްނިފުގެ ނަން ލިޔެފަ، އަލިފް، އަލިފް، ފާފު އަދި އިތުރު ފަރާތްތައް ބަޔާން ކުރައްވާ ގޮތުގަ، ލިޔުއްވާ ގޮތުގަ، ވިދާޅުވާ ގޮތުގަ ކިޔައިގެން ކުރިޔަށް ގެންދެވޭނެ. މިއޮތީ މިސާލު. ޢަލީ ޖާބިރު، އަލިފް، ފުލް ސްޓޮޕް، އަލިފް، ފުލް ސްޓޮޕް. މިތަނުގަ މިހިރި ނުކުތާތައް ހަމަ މިގޮތަށް ފުލް ސްޓޮޕްތައް ހަމަ ހުންނަން ވާނެ ރަނގަޅަށް. އިނގޭ؟ އަލިފް، އަލިފް، ފާފޭ ބުނީމަ މިތަނުގަ މި ބައި ނުޖަހައެއްނު ލިޔާނީ. ލިޔެލާ އިރުގަ ހަމަ މި ފުލް ސްޓޮޕްތައް ހުންނަން ޖެހޭނެ. އެކަމަ މި ދޭތެރޭގަ ނެތެއްނު. ޢަލީ ޖާބިރު، ހުސްތަނެއް، އަލިފް، އަލިފް، އަލިފް. ދެން ފުލް ސްޓޮޕެއް ހަމަ ޖަހާފަ ބްރެކެޓެއްގެ ތެރޭގަ 2008 ބަޔާން ކުރައްވާ ގޮތުގަ ދިވެހިންނަކީ މަސައްކަތްތެރި ކިޔާފަ ކުރިޔަށް ގެންދާނެ. ބުނަން ބޭނުންވާ ވާހަކައެއް ދެން ލިޔެލާނެ. އެއީ ދެ މުޞައްނިފަކަށް ވުރެ ގިނަ މުޞައްނިފުން ލިޔެފަ ހުންނަ ފޮތްތަކަށް. ދެން އެއްކަލަހެން ނަކަލު ކޮށްލައިގެން ނުވަތަ ކޮމާ ކޯޅީގެ ތެރޭގަ ވާހަކައެއް ގެންނަ ކަމަށް ވެއްޖިއްޔާ، އެއްކަލަ ލިޔުންގަނޑު ނިންމާލާފަ ހަވާލާ ދޭ ގޮތް މިއޮތީ. ޢަލީ ޖާބިރު، އަލިފް، އަލިފް، މިއޮތީ ހަމަ ފުލް ސްޓޮޕް ޖެހުމަށްފަހުގަ ކޮމާ ޖަހާފަ، ދެން އަހަރު ޖަހާފަ، ކޮމާ ޖަހާފަ، ޞަފްޙާ ނަންބަރު 50. އެއީ ލިޔުން ނިންމާލާފަ ފަހަތަށް އެއްކަލަ މުޅި ހަވާލާ ނުވަތަ ރެފަރެންސް އެއްކޮށް ބްރެކެޓުގެ ތެރެއަށް މި ގެންނަނީ. ދެން ވަކިވަކި އެހެން ތަފާތު ވައްތަރުގެ ލިޔުންތަކަށް ހަވާލާ ދޭ ގޮތުގައި ހުރޭ ތަފާތު ކަންކަން ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު މިއޮތީ ބަސްދީގަތުމަށް އީމެއިލް އަދި ފޯނުން ދެކެވޭ ވާހަކަތަކަށް ހަވާލާ ދިނުން. މިސާލަކަށް، މި އެ ވާހަކައެއް ނިންމާލާފަ ފަހަތަށް ލިޔާކަމަށް ވެއްޖިއްޔާ، ޙަސަން ވަޙީދު ލިޔުންތެރިޔާ ގާތު ވިދާޅުވި ވާހަކައެއް، ކޮމާ، ދެން އެ ވިދާޅުވި ދުވަހެއްގެ ތާރީޚު، މާޗް 13، ކޮމާ، 2001، މާޗް 13، 2001. އިންޓަނެޓުން ނަގާ މައުލޫމާތަށް ހަވާލާ ދިނުން. މިހާރު ކިޔާ މީހާ މައުލޫމާތު ނެގި ވިއުގަ އެނގޭ މިންވަރަށް ހަވާލާ ދިނުމުން ފުދޭނެ ކަމަށް މި ހަވާލާ ދިނުމަށް މަގެއްގަ ބަޔާންކޮށްފަ މި އޮންނަނީ. އެނގެން އޮތްނަމަ މުޞައްނިފް ނުވަތަ އަހަރު އަދި ޞަފްޙާ ނަންބަރު. މިހާރު ބައެއް ކަހަލަ ލިޔުންތަކުގަ ހަމަ އިންޓަރނެޓުގަ ހިމަނާއިރުގަ ޞަފްޙާތައް ފެންނަން ހުންނާނެ، ބައެއް ލިޔުންތަކުގަ ޞަފްޙާއެއް ނުހުންނާނެ، އެހެންވެއްޖެ ޞަފްޙާ ނަންބަރެއް ނުވެއްޖެހޭނެ. އެހެންވީމަ ޞަފްޙާ ނަންބަރު އެނގެން ހުންނަ ކަމަށް ވަންޏާ ހަމަ ޞަފްޙާ ނަންބަރު ހަމަ ހަވާލާ ދޭއިރު ލިޔަން ޖެހޭނެ. އިންޓަރނެޓުންގަ ހުރޭ ބައެއް ފަހަރު ފޮތްތައް ވެސް ޝާއިޢުކޮށްފަ، ޞަފްޙާތައް ގޮތުގަ ވެސް އެއްޗެހި ޝާއިޢުކޮށްފަ. ގާތްގަނޑަކަށް ހަމަ ކުރީގަސް ބޭނުންކުރަމުންދާ އުސޫލު މި އުސޫލަކީ. ހަމަ އެ މުޞައްނިފުންނަށް އެނގޭ ކަމަށް ވަންޏާ އެއްކަލަ އެ ވާހަކައެއް ނިންމާލާފަ ހަވާލާ ދޭއިރު ކޮމާ ކޯޅީގެ ތެރޭގަ ގެނެސް ހަމަ މިގޮތަށް މި ހަވާލާ ދޭ ކަމަށް ވެއްޖާ ބްރެކެޓެއް ހުޅުވާލާފަ ހިލަރީ ކްލިންޓަން، ކޮމާ، އަހަރު، ކޮމާ، ދެން ޞަފްޙާ ނަންބަރު މިގޮތަށް. ދެން ގާނޫނުތަކަށް ހަވާލާ، މިހާރު ޤާނޫނީ ދާއިރާގެ ބައެއް މަސްދަރުތަކަށް ވަރަށް ގިނަ ފަހަރަށް މައުލޫމާތު ދީގެން ޝަރީޢާ އެންޑް ލޯގެ ދަރިވަރުން ވެސް ލިޔުންތައް ލިޔާނެ. އެހެން ޤާނޫނުތަކަށް ހަވާލާ ދޭ ގޮތަކީ ވަރަށް މުހިންމު ގޮތަކަށް ވާނެ. ޤާނޫނަށް ހަވާލާ ދޭއިރުގަ މި އެއްވެސް ކަހަލަ ބަދަލު ކުރުމެއް ނެތި، ހަމަ މިސާލަކަށް ކުންފުންޏާ ބެހޭ ޤާނޫނު 997 ދިވެހިރާއްޖެ ކޮމާގަ ވާ ގޮތުން އެހެން ކިޔާ މި ލިޔަނީ. މިހިރީ ކުންފުންޏާ ބެހޭ ގާނޫނު. ގާނޫނުގެ ނަމުގަ ތިރީގަ ދަށުރޮނގު ދަމާލާފަ ދެން މިއަންނަނީ އަހަރު. އެހެން ބްރެކެޓެއްގެ ތެރޭގަ މިއަންނަނީ އެ ކޮން ގައުމެއްގެ ކުންފުންޏާ ބެހޭ ގާނޫނެއް ކަމެއް. ދެން ކޮމާއެއް ޖަހާފަ މި ލިޔަނީ ގާވާ ގޮތުގަ މަތިންނޭ. ދެން ގާނޫނުގެ ވަކި ބަޔަކަށް ނުވަތަ ވަކި މާއްދާއަކަށް ހަވާލާ ދޭކަން ވެއްޖިއްޔާ، މިސާލަކަށް އެއާލައިން އިކުއިޕްމަންޓް އެމެންޑްމަންޓް ޤާނޫނު 1996. ކޮންތަނެއްގެ އެއްޗެއްކަން ބަޔާން ކުރަން ވެގެން ކޮމަންވެލްތުން ހަދާފައި ޤާނޫނެއް މި ޤާނޫނަކީ. އެހެންވީމަ ކޮމަންވެލްތުގެ ނަން މިއައީ ބްރެކެޓެއްގެ ތެރޭގަ. ދެން އެ މާއްދާ އެއީ ބާގެ 19ގެ 1، ހ 1ގަ ބަޔާންކޮށްފަވާ. އެހެންވީމަ ރީތިކޮށް އެއްކަލަ ހަމަ ގާނޫނުތަކުގަ ނަންބަރު ޖަހާފަ ހުންނަ ގޮތަށް ޖަހާފަ ގާ ބަޔާންކޮށްފަވާ ގޮތުގެ މަތިންނޭ ކިޔާފަ ހަމަ އެ އިބާރާތް އެއްގޮތަށް ގެނާމަ ރަނގަޅުވާނެ. ދެން މުޞައްނިފު ނޭނގޭ ލުއިފޮތަށް ދަރިވަރަކު ސުވާލެއް ވެސް ކުރި. މުޞައްނިފު ނޭނގޭ ލިޔުންތައް ވެސް ހަމަ މުހިއްމު މައުލޫމާތު ހިމެނޭ ލިޔުންތައް ބައެއް ފަހަރު އެބަ ދިމާވޭ އެބަ. އަދި މުޞައްނިފު އިނގިފަ ޗާޕުކުރި އަހަރު ނޭނގޭ ފޮތްތައް ވެސް އެބަ ދިމާވޭ އެބަ. އެހެންވީމަ އެކަހަލަ މައުލޫމާތު ތިމާ ލިޔާ ލިޔުމެއްގަ ހިމަނާނެ ގޮތްތަކަކީ ސިނގުން މުހިއްމު ކަމެއް. އެ ހިމަނަންވާ ގޮތް ނޫން އެހެން ގޮތަކަށް ހިމަނާފިޔާ ހަވާލާގަ މައްސަލަ އުޅޭކަން ބަލާފަ އެބައި ބައި މާކްސް ކެނޑޭނެ. މުޞައްނިފު ނޭނގޭ ލުއިފޮތާ މައުލޫމާތު ކަރުދާހުގަ، އަތްމަތީ ކަރުދާހުގަ ނަމުގެ ބަދަލުގަ މައުޟޫ ލިޔުމަށްފަހު އަހަރާ ސޮފުހާ ނަންބަރު ލިޔުން. މިސާލަކަށް މިއޮތީ މިތާގަ ތިކިތަކެއް މިހެން ޖަހާލާފަ މިއޮތީ ދޫކޮށްލާފަ. މުޖުތަމަޢުގަ ސްކޫލް އެބަ އެނގޭ އެބަ މައުޟޫ. އަހަރު އެބަ އެނގޭ، ސޮފުހާ ނަންބަރު އެނގޭ. މުޞައްނިފެއް ނޭނގެ. އެހެންވީމަ އެ ލިޔުމެއް ނިންމާލާފަ ފަހަތަށް އެއްކަލަ ހަވާލާ ގެންނަ އުސޫލު މިތާގަ މިހުރީ ދައްކާލާ. ތާރީޚެއް ނެތް ނުވަތަ ތާރީޚާ މެދު ޔަގީންކަމެއް ނެތް ލިޔުންތައް ވެއްޖިއްޔާ ސުވާލު މާކެއް މި ލިޔެލަން ޖެހެނީ. އަހަރު ނެތްނަމަ ތާރީޚުގެ ބަދަލުގަ ޖަހާލާނީ ތާ ފުލް ސްޓޮޕް، ނޫނު ފުލް ސްޓޮޕް. އޭގެ މާނަޔަކީ ތާރީޚު ނެތް. ނޫނީ ތާރީޚު ނޭނގޭ. މިސާލު ދެން މިއޮތީ ޕޮލްޕޮޓް 1978 ބަޔާން ކުރައްވާ ގޮތުގަ. ދެން މިތާގަ މި ސޮފްހާ ނަންބަރު ނޭނގޭތީ މިތާގަ މިއޮތީ ސުވާލު މާކެއް. ދެން ފެނާންޑޯ މީހާގެ ނަން އެބަ އެނގޭބަ؟ ޗާޕްކުރި އަހަރެއް ނޭނގެ. އެހެންވީމަ މިގޮތަށް ތާރީޚް ނޭނގޭ ފުލް ސްޓޮޕް. ދެން ކޮމާއެއް ޖަހާފަ ސޮފްހާ ނަންބަރު. އެކަމަ ސޮފްހާ ނަންބަރާ އަދި އެ ލިޔުނީ ކޮން މުޞައްނިފެއްކަމާ މި އެއްޗެހި އެބަ އެނގޭ އެބަ. އެހެންވީމަ އެ ސޮފްހާ ނަންބަރު ނަގާފައި ލިޔުންކޮޅެއްކަން އަންގަންވެގެން ލިޔެފަ ވަނީއޭ ކިޔާފަ ކޮމާ ކޯޅިއެއް ޖަހާފަ ހަމަ އެ ވާހަކަ ލިޔެ ނިމުނީމަ ކޮމާ ކޯޅި ބަންދުކޮށްލާފަ ފުލް ސްޓޮޕް ޖެހީމަ ނޫނީ ފުލް ސްޓޮޕް ޖަހާފަތަ ދެން ތާނައިން ލިޔާއިރުގަ އޮންނާނެ. ކޮމާ ކޯޅި ބަންދުކޮށްލީމަ ނިމުނީ. އެހެންވީމަ ހަވާލާގެ ބައި މި ހިނގަނީ މިތާ ކުރީގަ. ދެން ހަވާލާ ލިސްޓު ލިޔާނެ ގޮތް. މިހާރު ގަޑިސް ޖެހެން ވަރަށް ކައިރިވެސް ވެއްޖެ. ބޭރުގަ ހަވާލާ ދިނުމޭ ބައެއް މީހުން ކިޔާނެ. ދެން ހަވާލާ ލިސްޓު އެއީ ލިޔުންގަނޑުގެ ތެރޭގަ އޮންނަ އެއްޗެއް ނޫން. އެ ލިޔުމެއް ނިންމާފަ އެންމެ ފަހަތު ސޮފްހާއަށް އަންނަ ބައެއް މި ހަވާލާއަކީ. އެއީ މިސާލަކަށް މަޒުމޫނެއް، ދިރާސީ މަޒުމޫނެއް އެއްޗެއް ލިޔާކަމަށް ވަންޏާ، ނިންމުމުގެ ފަހަތަށް އަންނާނީ ހަވާލާ ލިސްޓު ނުވަތަ ރެފަރެންސް ލިސްޓު. ދެން ރެފަރެންސް ލިސްޓުގަ ލިޔާއިރުގަ ތަންކޮޅެއް މައުލޫމާތު ގިނަވާނެ އެތެރޭގަ ހަވާލާ ދޭއިރުގަ ލިޔާ މިންވަރަށްވުރެން. އެހެންވީމަ އެސައިންމަންޓެއް ހެދުމަށްޓަކާ ހޯދި ހުރިހާ މަސްދަރުތަކެއްގެ މައުލޫމާތު ލިޔާކަށް ނުއެއް ޖެހޭނެ. ހުރިހާ ވަސީލަތްތަކުގެ ވާހަކަ ބަޔާން ކުރާކަށް ނުޖެހޭނެ. އެ ކީ ވަސީލަތްތަކުގެ ތެރެއިން، ކީ ފޮތްތަކުގެ ތެރެއިން، ލިޔުންތަކުގެ ތެރެއިން އެ ދަރިވަރަކު އެ އެސައިންމަންޓުގަ މައުލޫމާތު ހިމެނި، މާނައަކީ އެ ލިޔުމެއް ކިޔާގެން އެއިން މައުލޫމާތު ނަގާގެން އެސައިންމަންޓުގަ މައުލޫމާތެއް ހިމަނާފި ކަމަށް ވެއްޖިއްޔާ ހަވާލާ ލިސްޓަށް އަންނަން ޖެހޭނެ. ބައެއްފަހަރު ދަރިވަރުން އެބަހުރޭ ހަމަ ކިޔާ ހުރިހާ ފޮތްތަކެއްގެ ނަންތައް ހަވާލާ ލިސްޓު ދިގުކުރަން ވެގެން ލިޔެލާފަ. ދެން ބަލާލާއިރުގަ ހަވާލާ ލިސްޓުގަ އެ ހުންނަ ހުރިހާ ފޮތަކަށް އެތެރޭގަ ހަވާލާ ދީފައެއް ނުހުރޭ. އަދި ބައެއްފަހަރު ދިމާވާ ކަމަކީ މުޅި ލިޔުން ކިޔާ ނިންމާލާފަ އިރު މި ދެތިން ތަނުގަ ހަވާލާ ދީފަ އެކަމަކު ބޮޑު ލިސްޓެއް އެބަ އޮވޭ. އިނގޭ؟ އެހެން މައްސަލައެއް އެބަ ދިމާވޭ. ދެން އަނެއްކަމަކަށް ދިމާވާ ކަމަކީ ބައެއް ފަހަރު ހަވާލާ ދީފަ އެބަހުރޭ އެތެރޭގަ. އެކަމަކު އެއްކަލަ ރެފަރެންސް ލިސްޓަކަށް ނާދޭ ފޮތުގެ ނަމެއް. އެހެން ވެސް ކަމަކު ނުދާނެ. އެހެން އެތެރޭގަ ހަވާލާ ދީފަ ލިޔެފަ ވެއްޖެކަމަށް ވެއްޖާ އެ ރެފަރެންސް ލިސްޓަށް އެބަ އަންނަން ޖެހޭ. އެ މި ކިޔަނީ ބޭރުގަ ހަވާލާ ދިނުމޭ ވެސް ބައެއް ފަހަރު. އެހެމަ ފުރަތަމަ ހަވާލާ ދިނުމުގަ މީހުންގެ ނަން، ކޮންމެސް ކުއްޖެއްގެ މައިކް އޮން ވެއްޖެ. ހަވާލާ ދިނުމުގަ މީހުންގެ ނަން ލިޔާނީ ލަގަބު ނުލާ. ބައެއް ފަހަރު ހަވާލާ ލިސްޓުން އެބަ ފެނޭ އެބަ ލަގަބު ލިޔެފަ، ނަންތައް ލިޔެފަ ހުންނަ ކަމެއް. އެގޮތަކަސް އެމީހަކީ ޑޮކްޓަރެއް ކަމެއް، ޝޭހެއް ކަމެއް އިނގޭކަށް ނުޖެހޭނެ. އެތެރޭގަ ހަވާލާ ދޭއިރުވެސް އަދި ހަވާލާ ލިސްޓަކު ވެސް. އެހެމަ ހަވާލާ ލިސްޓުގަ މައުލޫމާތު ނެގި މަސްދަރުގެ އިތުރުން މައުލޫމާތު ހިމެނޭ ބައެއް މައުލޫމާތު ހިމަނާނީ ކިހިނެއްކަން ކޮން ތަރުތީބަކުންކަން އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ލިސްޓުގަ، ހަވާލާ ލިސްޓުގަ އެ ނަންތައް ތަރުތީބު ކުރާއިރުގަ، ތަރުތީބު ކުރާނީ ޝާއިޢުކުރި އަހަރުގެ ތަރުތީބުން ބަލައިގެން. ތަރުތީބުން ބަލައިގެން. އެއް މުޞައްނިފަކަށް، އެއް މުޞައްނިފުގެ ދެ ފޮތެއް އެހެން ޝާއިޢު ކުރާކަމަށް ވެއްޖެ. އެހެން ނޫނީ، މުޞައްނިފުގެ ނަންތައް މިސާލަކަށް، ދިވެހިން ތަރުތީބު ކުރާއިރުގަ ހާއިން ފެށޭ މީހެއްގެ ނަން ކުރިޔަށް އަންނާނީ. އެންމެ ފަހުން ގޮސް އަންނާނީ މިސާލަކަށް ޒަވިޔަނިން ފެށޭ ނަމެއް އޮވެއްޖާ އެންމެ ފަހަތަށް އޮންނާނީ އެ ނަމެއް. އެކަމަކު ޒަވިޔަނިން ލިޔުނު މީހާ، ޒަވިޔަނިން ނަން ފެށޭ މީހާގެ ދެ ފޮތެއް އޮވެއްޖެދާނެ، ހާއިން ނަން ފެށޭ މީހާގެ ދެ ފޮތެއް އޮވެދާނެ. އޮވެއްޖެކަމަށް ވެއްޖާ ފުރަތަމަ ލިޔަން ޖެހޭނެ އޭނަ ފުރަތަމަ ޝާއިޢުކުރި ފޮތް، ދެން ދެވަނައިން އޭނަ ޝާއިޢުކުރި ފޮތް ލިސްޓުގަ ނަންތައް ހިމަނާއިރުގަ. ދެން ލިސްޓުގަ ހިމަނާއިރުގަ މިތަން ބަލާ މިހާރު މުޙައްމަދު ޖަމީލް، ދެން ބްރެކެޓެއްގެ ތެރޭގަ ޗާޕުކުރި އަހަރު. ދެން މި ބްރެކެޓާ ޖެހިގެން ހަމަ އެއްވެސް ހުސްތަނެއް ނުދީ ފުލް ސްޓޮޕެއް އޮންނަން ޖެހޭނެ. ދެން އަނެއްކާވެސް ހުސްތަނެއް ދޭނީ. ސްޕޭސެއް ދޫކޮށްލާފަ، ތާނަ ލިޔުމުގެ ޤަވާއިދު، އެ ފޮތެއްގެ ނަން. އެހެންވީމަ ދަށު ރޮނގު ދަމަން ޖެހޭނެ ފޮތެއްގެ ނަން މިހެން އަތުވެއްޖެ ކަމަށް ވަންޏާ. ދަށުގަ ރޮނގެއް ދަމާލާފަ އަނެއްކާ ފުލް ސްޓޮޕް. ދެން ޕަބްލިޝަރ ނުވަތަ އެ ޗާޕުކުރި ތަނެއްގެ މައުލޫމާތު މި ބަޔާން ކުރަން ޖެހޭނެ. އެހެންވީމަ ޗާޕުކުރި ތަނެއްގެ މައުލޫމާތު ބަޔާން ކުރާއިރުގަ މި ޖަހަނީ އެ ސިޓީއެއްގެ ނަމާ، އެ ޗާޕުޚާނާއެއްގެ ނަން، ކޮންމެހެން ޤައުމެއް މިތާ ޖަހާކަށް މުހިއްމެއް ނޫން. އެހެންވީމަ އެ ސިޓީއެއްގެ ނަން ޖަހާފަ އަންނާނެ ކޯލަނެއް އެ ދެތިކި މިގޮތަށް. އައިސް ދެން ޗާޕުޚާނާގެ ނަން ޖަހާފަ އެންމެ ފަހަތަށް އަންނާނެ ފުލް ސްޓޮޕް. އެ މިހިރި ނިޝާންތަކަށް ވަރަށް ބޮޑު ސަމާލުކަން ދޭން ޖެހޭނެ. ހަވާލާ ލިސްޓު ލިޔާއިރުގަ ފުރަތަމަ މުޞައްނިފުގެ ނަން، ދެން ބްރެކެޓްގެ ތެރޭގަ އަހަރު، އަހަރު ބްރެކެޓަށް ލުމަށްފަހުގަސް ފުލް ސްޓޮޕެއް ޖަހާފަ، ދެން އެ ފޮތެއްގެ ނަން ޖަހާފަ، ދަށު ރޮނގު ދަމާފަ، ފުލް ސްޓޮޕެއް ޖަހާފަ، ހުސްތަނެއް ދީފަ، ދެން މާލެ އަނެއްކަސް ހުސްތަނެއް ނުދީ، ކޯލަނެއް ޖަހާފަ، ހުސްތަނެއް ދީފަ، ދެން ލިޔާށޭ ޗާޕު ނޫނީ އެ ޕަބްލިޝް ކުރި ތަނެއްގެ ނަން. ބައެއް ފަހަރު ޗާޕުޚާނާތައް ނޫން ތަންތަނުގެ ނަން ވެސް އަންނާނެ. ބައެއް ފޮތްފޮތް ހުންނާނެ. މިސާލަކަށް އިސްލާމިކް ޔުނިވަރސިޓީގެ ނަން ވެސް އަތުވެދާނެ، މިތަނުން ނެރެފަ އޮންނަ ފޮތެއް ކަމަށް ވެއްޖިއްޔާ. ދިވެހި އެކަޑަމީ ނެރެފަ އޮންނަ ފޮތެއް ވެއްޖިއްޔާ، ދިވެހި އެކަޑަމީގެ ނަން މިތަނަށް އަންނާނެ. އެހެމަ ތަފާތު ބާވަތްތަކުގެ ލިޔުންތަކުގެ މައުލޫމާތު ހަވާލާ ލިސްޓުގަ ހިމަނާނެ ގޮތްތައް އެވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. އެއް ލިޔުންތެރިޔަކު ލިޔެފައިވާ ފޮތެއް ނަމަ، މި ދެންމެ ދެއްކި ގޮތަށް ހަމަ މިގޮތަށް އޮންނާނެ. މީ މުދައްރިސުންގެ ތައުލީމީ މަރުކަޒު، އެއީ މިހާރު އެމްއެންޔޫގެ ދަށުގަ އޮންނަ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ނަމުގަ މިހާރު އޮތް ފެކަލްޓީ އެ ތަން ފުރަތަމަ އޮތް އިރުގަ ކިޔާ ނަން އެއީ އައިޓީއީ އިނގިރޭސިން ކުރުކޮށް ކިޔާ އުޅުނީ. މައުސޫމާ ޖަލީލް ލިޔުއްވާފައި ލިޔުމެއް މައުލޫމާތު ނަގާ. އެހެންމަ މުޞައްނިފުގެ ނަން، ދެން ފުލް ސްޓޮޕެއް، ދެން އަހަރު، އަނެއްކާވެސް ފުލް ސްޓޮޕެއް، ބްރެކެޓެއްގެ ތެރޭގަ އަހަރު. އިނގޭ؟ ދެން ދީނީ ތަރުބިޔަތު ކިޔަވާދިނުމުގެ ގޮތްތައް. އެހެންވީމަ، މަތި ދަށު ރޮނގު ދަމާފަ އެއްކަލަ މައުޟޫއެއް ނުވަތަ މިސާލަކަށް ވެދާނެ މި އަތްމަތީ ކަރުދާހެއް ކަމަށް. އެހެން ވެއްޖާ އެ ކަރުދާހުގަ އޮންނަ މައުޟޫ ދަށު ރޮނގެއް ދަމަނީ. ދެން އެ ޗާޕުކުރި ތަނަކީ މުދައްރިސުންގެ ތައުލީމީ މަރުކަޒު، އެތަން މި ހުންނަނީ މާލޭގަ. އެއީ މި މައުލޫމާތަކީ. ދެން މިއޮތީ ދެ ލިޔުންތެރިޔަކު ލިޔެފާ ފޮތެއް ނަމަ ހިމަނާދާނެ ގޮތް. އެހެންވީމަ، ފުރަތަމަ ލިޔުންތެރިޔާ، ދެވަނަ ލިޔުންތެރިޔާ ދެމެދުގަ މި ޖަހާ ކޮމާ ޖަހާފަ، އަޙްމަދު ޝަފީގު. އަނެއްކާވެސް ހަވާލާ ލިސްޓުގަ މި ވާހަކަ މި ލިޔާއިރުގަ މިތަނަށް އެބަ އާދޭ ފުލް ސްޓޮޕެއް. އެކަމަކު އެއްކަލަ އެތެރޭގަ ހަވާލާ ދޭއިރުގަ ނާންނާނެ މި ގޮތަކަށެއް މައުލޫމާތު ކޮޅުގެ ކުރިއަށް ނަން ގެންނައިރަކުއެއް. ދެން ބްރެކެޓެއް ހުޅުވާފަ އަހަރު ޖަހާފަ އަނެއްކާވެސް ބްރެކެޓް ބަންދުކޮށް ފުލް ސްޓޮޕެއް ޖަހާފަ ހުސްތަނެއް ދީފަ މި ޖަހަނީ އެއްކަލަ ފޮތުގެ ނަން، ދިވެހި މަޒުމޫނު އެކެއް. ދިވެހި މަޒުމޫނު އެކެއް. ފުލް ސްޓޮޕް. ދެން މި ސިޓީ މާލެ، ޗާޕުކުރީ ނޮވެލްޓީ ޕްރެސް. ފުލް ސްޓޮޕް. އެ ނިމުނީ. ދެން އޮފީހަކުން ނުވަތަ ޖަމިއްޔާ ފަދަ ތަނަކުން ނެރެފައިވާ ފޮތެއް ނަމަ، މިސާލަކަށް މި މުޞައްނިފުގެ ނަމަކަށް މި އަންނަނީ އެއްކަލަ އެ ތަނެއްގެ ނަން، އެ ތަނުގެ ފަރާތުން ނެރެފައި ފޮތެއް މި ފޮތަކީ. އެ ފޮތުގަ ނެތް އެ ލިޔުނު މުޞައްނިފުގެ ނަމެއް ވަކިން އެހެނެއް ލިޔެފައި. އެ ހަމަ އެ ތަނުން ލިޔުނު ލިޔުމެއް ގޮތުގަ މި އޮންނަނީ ފެންނަން. އެހެންވީމަ، މުޞައްނިފަކީ ވެސް އެއީ ޗާޕުކުރި ތަން އެތަނުގެ ނަން ނުލިޔެ މުޞައްނިފު އެހެން ވެސް ޖަހާލާފަ ލިޔެވިދާނެ. އަނެއް ގޮތަކީ ހަމަ ފެކަލްޓީ އޮފް އާޓްސް ލިޔުން މާލެ. ހަމަ މިތަންތަނުގަ މިހިރީ އެއް އުސޫލެއް. އެ މުޞައްނިފު ކަމަށް ބަލާ ހަމަ އޮތީ އެ ނެރުނު ތަން ފުލް ސްޓޮޕް، ބްރެކެޓެއްގެ ތެރޭގަ އަހަރު ފުލް ސްޓޮޕް، ދެން ހުސްތަނެއް ދީފަ ސްޓޫޑެންޓް ހޭންޑްބުކް، އެއީ ފޮތުގެ ނަން ފުލް ސްޓޮޕް، ދެން މާލެ މުޞައްނިފުގެ ނަން، މުޞައްނިފަކީ މި އޮތީނު. އެ ފެކަލްޓީ އޮފް އާޓްސް ވެސް މިތާ ލިޔުނަސް މި ހަވާލާ ރަނގަޅުވާނެ. އެޑިޓްކޮށްފައިވާ ފޮތެއްގެ ޗެޕްޓަރެއް ނަމަ، މިސާލަކަށް، ހަވާލާ ލިސްޓުގަ ލިޔާނެ ގޮތް މި އޮތީ ނާދިރާ އިސްމާއިލް ހަމަ ފުލް ސްޓޮޕް، ދެން ހުސްތަނެއް ދީފަ ބްރެކެޓެއް ހުޅުވާފަ އަހަރު ޖަހާފަ އަނެއްކާވެސް ފުލް ސްޓޮޕް ޖަހާފަ ކުދިންގެ ބޭނުންތައް މީ އެއްކަލަ ފޮތުގެ ނަން. ދެން ހުސެން ފާއިޒާ އަޙްމަދު އަލިމަނިކް އެޑިޓް ކުރެއްވި މީހުން ބްރެކެޓެއްގަ. ހުސެން ފާއިޒާ އަޙްމަދު އަލިމަނިކު ކިޔާ ބޭފުޅަކާ ދެ ބޭފުޅުން އެޑިޓް ކުރެއްވި. ދެން ހުސްތަނެއް ދީފަ ބްރެކެޓެއްގެ ތެރޭގަ މި ލިޔެލަނީ އެޑިޓް ކުރެއްވި އެގޮތަށް. ދެން ކޮމާ. އެހެން އެޑިޓް ކޮށްލާފަ އެމީހުން މި ލިޔުނު ފޮތަކީ އުނގަންނާދިނުމުގެ ނަފްސާނީ ޢިލްމު. އުނގަންނާދިނުމުގެ ނަފްސާނީ ޢިލްމު. އެހެން އެ ފޮތުގެ އެމީހުން ޞަފްޙާ ނަންބަރު 28ން 30އަށް އެ މައުލޫމާތު ހިމަނާފަ އޮތީ. އެހެންވީމަ ބްރެކެޓެއްގެ ތެރޭގަ މި އޮތީ ގެނެއްސަ އެ މައުލޫމާތު. ގެނެއްސަ ދެން މި ޖަހަނީ ޕަބްލިޝަރ، ޕަބްލިޝަރަކީ ހަމަ އެއްކަލަ މުދައްރިސުންގެ ތަޢުލީމީ މަރުކަޒް. އެ ޕަބްލިޝަރ ޖަހާއިރުގަ މި ޖަހަނީ ސިޓީއާ އަދި އެ ތަނުގެ ނަމާ. އެހެންވީމަ އެ ދެމެދުގަ މި އޮންނަނީ މި ކޯލަން މި ގޮތަށް. ދެން އިލެކްޓްރޯނިކް ފޮތެއް ނަމަ މި ޗާލްސް ޑިކެންސް ފުލް ސްޓޮޕް، ދެން އަހަރު ފުލް ސްޓޮޕް، A Tale of Two Cities. ދެން އެ ނެގި މަސްދަރެއް ކަލަ އޮތްނު ލިންކް ކޮޕީ ކޮށްލާފަ މިތަނަށް ހަމަ ޕޭސްޓް ކޮށްލާފަ ހުސްތަނެއް ދީފަ އިން އެހެން ޖަހާލީމަ ނިމުނީ. ދެން ޖާނަލް އާޓިކަލް މި ޗާޕު ކޮށްފަ ހުންނަ ކަރުދާސް ކަމަށް ވެއްޖެޔާ، މިސާލަކަށް ބާބާގެ ދޮންމަނިކު ލިޔެފައި ޖާނަލް އާޓިކަލްއެއް ހަމަ މިތަން ހަމަ މި އަންނަނީ ކޮންމެ ތަނެއްގަސް ހަމަ އެއްގޮތަކަށް. އެހެންވީމަ ތަކުރާރެއް ނުކުރާނަން. މި މައުޟޫޢަކީ ގުޑިއެރުވުން. މި މަޖައްލާގެ ނަމަކީ ފަތްތޫރަ. އެހެންވީމަ ފަތްތޫރަ އެ މަޖައްލާގެ ނަމުގަ ދަށުރޮނގު ދަމާފަ މި އޮތީ ފަތްތޫރަ 12. އޭގެ ވޮލިއުމަކީ 2. ދެން މިއޮތީ އެ ޞަފްޙާ ނަންބަރު. ދެން ސޯދު ނުޖަހާ މިއޮތީ 16އާ 20އާ އެ ދެމެދުން ނަގާފަ ހުރި މައުލޫމާތު ކަމަށް ބުނެފަ. ދެން މަޖައްލާއަކުން ނަގާ އާޓިކަލެއް ނަމަ، މިސާލަކަށް ޙަސަން ޙަމީދު 2003 ޖެނުއަރީ މިތާ މިއޮތީ އަހަރު ބަޔާންކޮށްފަ. އެއީ އަހަރީ މަޖައްލާއެއްކަން ވާނީ. މި މަހަކު އެއްފަހަރު ނުކުންނަ މަޖައްލާއެއް ވީމަ، އެހެންވީމަ 2003 ވަނަ އަހަރުގެ ޖެނުއަރީގެ އަދަދުގެ ވާހަކަ މިތާ ބުނަނީ. މީގެ މައުޟޫޢަކީ ބައްޓަމާއި އިސްކޮޅު. ދެން އެ މަޖައްލާގެ ނަން މިއައީ ދަރުމަ 2، ވޮލިއުމް 9ގެ ޞަފްޙާ ނަންބަރު 14އިން 15އަށް ހުރި ލިޔުމުގެ ތެރެއިން މައުލޫމާތު ނަގާފަ މި ހުރީ. މީ ރެފަރެންސް ލިސްޓުގަ ނުވަތަ ހަވާލާ ލިސްޓުގަ މި ނަންތައް އަންނަން ވާ ގޮތްތައް. ދެން ޖާނަލް އާޓިކަލް އިލެކްޓްރޯނިކް ވެއްޖެއްޔާ މިހާރު މިސާލަކަށް ތޯމަސް ވީ ޑިކްސަން 1993، Sensitizing Students to Racism in the News. އެހެންވީމަ ބައެއްފަހަރު ދަރިވަރުންނަށް އުޅޭނެ މި ހަމަ އިނގިރޭސިން ރެފަރެންސް ލިސްޓު ލިޔެލަން ވެގެން މި ކަހަލަ އިނގިރޭސި ނަންތައް މިހެން އަންނާތީވެ. އަހަރުމެން ތާނައިން ލިޔާ ލިޔުންތަކުގަ ލިޔަން ޖެހޭނީ ތާނަ އަކުރު ބޭނުން ކޮށްގެން އިނގިރޭސި ނަންތައް ހަމަ އެ ހުރި ގޮތަށް. ދެން ބައެއްފަހަރު ބައެއް ކިޔަވާދެއްވާ އުސްތާޒުންނަށް ވެސް އެބަހުރި ދޫކޮށްލެވިފަ މައްސަލައެއް ނެތޭ، ރެފަރެންސަސް ލިޔެލާށޭ އިނގިރޭސިން. ދެން ކުދިން މި ލިޔަނީ އޭގެ އިނގިރޭސިން ވަރަށް ފަސޭހައިން އެބަ ހުރޭ އެބަ އެ ލިސްޓު އޮޓޮމެޓިކުން ލިޔެލެވޭ ގޮތަށް ވެސް އަދި ހަވާލާތައް ވެސް އޮޓޮމެޓިކް ވަންނަ ގޮތަށް ވެސް. ދެން ތާނަ އަކުރުން ވެސް ހަމަ ތާނައިން ވެސް ދިވެހި ލިޔުންތަކުގަ ގެނެވޭ ގޮތަށް ބައެއް ކަހަލަ ރެފަރެންސް ދޭ އެޕްތައް ބޭނުންކޮށްގެން އެޔަށް އެ މައުލޫމާތު އެޅީމަ ލިޔެވޭ ކަހަލަ އުސޫލުތައް އެބަ ހުރޭ އެބަ. އެއްޗެހި ޖެހޭނީ ތަންކޮޅެއް ފުންކޮށް ދަސްކޮށްގެން އެކަންކަން ކުރަން. އެހެން ނޫނީ ހަމަ މިގޮތަށް ހަމަ ލިޔަން ޖެހޭނީ މެނުއަލްކޮށް. އެހެންވީމަ މި ފުރަތަމަ ޑިގްރީ ޑިޕްލޮމާ ހަދާ ކުދިން މި ޑާޓާބޭސްގެ ނަން ލިޔުމުން ފުދޭނެ. އެހާ ބޮޑަށް ތަފްސީލުކޮށް މި ހުރިހާ މައުލޫމާތެއް ނުލިޔުނަސް. ދެން އެނޫން އެހެން ކުދިން މިސާލަކަށް މާސްޓަރސް ލެވެލްގެ ކުދިން ވެއްޖެ ހަމަ އެ ޔޫއާރްއެލް ހިމަނަން ޖެހޭނެ. އެ ހޯމް ޕޭޖުގަ މިސާލަކަށް އެ އާޓިކަލެއް ނެގީމަ ހޯމް ޕޭޖުން އޮންނާނެ ޔޫއާރްއެލް ފެންނަން. އޭތި ކޮޕީ ކޮށްލާފަ، އެ ތާރީޚު ޖަހާފަ ނެގީ މިވެނި ތަނަކުންނޭ އެހެން ކިޔާފަ ހިމަނާލަން ޖެހޭނެ. އެ މިސާލު. މިސާލަކަށް މިއޮތީ. އިންޓަރނެޓުން ނަގާފަ ޖާނަލް އާޓިކަލްއަކުން ވެއްޖިއްޔާ ހަމަ މިގޮތަށް މިއޮތީ އެ ލިންކް މިތަނަށް ނޯޓް ކޮށްލާފަ ނެގީ. އެހެން ޖަހާފަ. ދެން ނޫސް އާޓިކަލެއް ޗާޕު ކޮށްފައި އެއްޗަކުން ނަގާ މިސާލަކަށް މުހައްމަދު ޝާހިދު ހަލީމް ހަމަ އެއްކަ ބްރެކެޓުގެ ތެރޭގަ އަހަރުގެ އިތުރަށް ކޮމާ ޖަހާފަ އެއީ މާޗް 4ގެ އެއީ ދުވަހު ނޫހެއް ކަމަށް ވާތީވެ ކޯންޗެއްކަން އަންގާދޭން ވެގެން އެއްކޮށް މިއަންނަނީ މިތަނަށް ތާރީޚު. މިތަނުގަ ހަމައެކަނި އަހަރު ޖަހައިގެން ނުފުދޭ ނޫސް އާޓިކަލްއަކުން ނަގާފިއްޔާ. އެހެންވީމަ ހަމަ ތާރީޚު އެއްކޮށް މިތާ ޖަހަން ޖެހޭނެ. އެކަމަކު ޖަހާއިރުގަ ފުރަތަމަ އަހަރު، ދެން މަސް، ދެން ދުވަސް. ބްރެކެޓް ބަންދުކޮށްފަ ފުލް ސްޓޮޕެއް. ކްރިކެޓް އިހުގެ މާޒީ އެއީ މައުޟޫއަކީ. ދެން ފުލް ސްޓޮޕް ޖަހާފަ އާފަތިސް. އެހެންވީމަ ސޮފްހާ ނަންބަރު 4. މިތަނުގަ މިއޮތީ ބަޔާންކޮށް ނިމިފަ އެ ކޮން ދުވަހެއްގަކަން، އެ ކޮން މަހެއްގަކަން، ކޮން އަހަރެއްގަކަން. އެހެންވީމަ ސޮފްހާ ނަންބަރު މިތާގަ މި ބަޔާންކުރީ ޖަހާފަ. އޮންލައިން ނޫސް އާޓިކަލް އެއްޗެހިގަސް ހަމަ މި ވަރަށް ގިނަ މި ފަހަރު އަހަރެމެންނަށް މައުލޫމާތު ލިބެން ހުންނަ މަސްދަރެއް މީ، އަމީތާބް އޮޕަރޭޝަން ކޮށްގެން ހޮސްޕިޓަލުގަ އެހެން ލިޔެފައި ސުރުޚީން ފުރަތަމަ ލިޔެލާފައި އެއީ އެ ކޮން ތާރީޚެއްގަކަން މި ބުނަނީ ފެބްރުއަރީ 12، 2012 ވަނަ އަހަރު ހަވީރު ނޫސް. އެހެން ނެގީ ޖަހާފަ. އެ ނެގީ ކޮން ވިއުގައަކުންކަން މިތާ މި ބަޔާން މި ކުރަނީ. އެހެންވީމަ އެޗްޓީއެމްއެލް މިތާގަ މިގޮތަށް ކޮޕީ ކޮށްލާފަ އިން ޖެހީމަ ރަނގަޅުވާނެ. އެކަމަކު ބައެއް ދަރިވަރުންނަށް މިވާ ގޮތަކީ މިހިރި މައުލޫމާތަށް ނުލިޔެ ހަމައެކަނި މި ލިންކް ކޮޕީ ކޮށްލާފަ ހުންނަތަން މި ފެންނަނީ ރެފަރެންސް ލިސްޓުގަ. އެހެންވީމަ އެއީ ފުރިހަމަ ރެފަރެންސް ލިސްޓެއް ކަމަކަށް ނުބެލެވޭނެ. މި މައުލޫމާތަށް މިގޮތަށް ގެނެއްސަ ދެން ފަހަތަށް ނެގީ ޖަހާފަ މި ކޮޕީ ލިންކް ކޮށްލާފަ ހުސްތަނެއް ދީފަ އިން މި ޖަހަނީ. އެހެންވީމަ ކޮންފަރެންސް ނުވަތަ މަހާސިންތާއަށް ހުށަހަޅާ ކަރުދާސްތަކުގަވެސް އެ އެއްޗެހި މައުލޫމާތު އެބަ ނެގޭ އެބަ. މިސާލަކަށް މިއޮތީ މުސްތަފާ ލުތުފީ ލިޔުއްވާފައި ދިވެހިރާއްޖޭގެ ސްކޫލް މަންހަޖް، ދިވެހިރާއްޖޭގެ ޤައުމީ މަންހަޖު އިސްލާހު ކުރުން މަހާސިންތާއަށް ހުށަހެޅި ކަރުދާސްކަން. ދެން މާލެ ދެތިކި ޖަހާފަ ދިވެހިރާއްޖޭގެ ތައުލީމީ ކުރިއެރުމާ މަރުކަޒު އެއީ ޕަބްލިޝަރ. ޑިސަޓޭޝަން އަތްދަށު ތަހުގީގު އެއީ މާސްޓަރސް ލެވެލްގަ ނޫނީ ޑިގްރީ ލެވެލްގަސް މިކަންކަން ކޮށްފާނެ. އެހެންވީމަ ޝާއިޢު ނުކުރާ އެއްޗަކުން ވެސް މައުލޫމާތު ނަގާފަ ލިޔެވިދާނެ. މިސާލަކަށް ޝަރްމީލާ ދާވޫދު 2010 ދިވެހި ބަހުގެ އަޑުތަކާ ސިލަބަސްތައް، ސިލަބަލްތައް ފުރަތަމަ ޑިގްރީ ޑިސަޓޭޝަން. އެހެންވީމަ އެ ފަސްޓް ޑިގްރީ ޑިސަޓޭޝަން މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަން، މާލެ، ދިވެހިރާއްޖެ. އެ ޕަބްލިޝަރ މިތާގަ މި އެމިދި އަދި ޝާއިޢު ނުކުރާ އެއްޗެއް. އެހެންވީމަ ޕަބްލިޝާއެއް ނޫން. މި ދަރިވަރު އުޅެނީ ކޮންތަނެއްކަން އަންގާދޭން ވެގެން މިތާގަ މި މައުލޫމާތު މި ބަޔާން މިކުރީ. މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަން. އެއީ ދިވެހިރާއްޖެ މިހާރު އެމްއެންޔޫ އުފެދުމުގެ ކުރީގެ އެއްޗެއް. ދެން ވެބްސައިޓް، ވެބް ޕޭޖް އެއްޗެހިން ވެސް ހަމަ މައުލޫމާތު ނަގާފި ކަމަށް ވެއްޖާ މިގޮތަށް ހަމަ މި މައުލޫމާތު ހިމެނުމަށް ފަހުގަ އެއްކަލަ ލިންކް ނެގީ ޖަހާފަ ކޮޕީ ކޮށްލާނެ. އެހެން މި މައުލޫމާތަށް މިގޮތަށް ހިމެނުން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންވީ. މިހާރު އެބަ ލިންކް އެއްޗެހި އެބަ ރެފަރެންސް ލިސްޓްތަކުން ފެނޭ އެބަ. އެހެންވީމަ އެ ލިންކް ހިމަނަންވާ ރަނގަޅު ގޮތް މިއިން ފެނިގެން ދާނެ. މިހާރު އެ ކަހަލަ ވެބްސައިޓުން އެއްޗެހި ނަގައިގެން ތާރީޚު ފެންނަން ނެތްކަމަށް ވެއްޖެ ހަމަ މިގޮތަށް ތާރީޚު ނޭނގޭ ބްރެކެޓެއްގެ ތެރޭ މިގޮތަށް ލިޔެލާފަ، ވޯކިން ވިތް ސްޓައިލްސް ނެގި ބައެއް ފަހަރު އެއްކަލަ ދެން އޭނަ އިންޓަނެޓުން ނެގި ތާރީޚު މިތާގަ މި ޖަހަނީ. އޭނައަށް ލިބުނީ ފެބްރުއަރީ 17، 2012 ވަނަ ދުވަހުގެ. ދެން ލިންކު ކޮޕީ ކޮށްލާފަ އިން މި ޖަހަނީ. އެހެންވީމަ ތާރީޚު ލިޔުމަކުން އެނގެން އޮތްކަމަށް ވެއްޖިއްޔާ ކޮންމެހެން މި ތާރީޚު ގޮތަކަށް އަންނާކަށް ނުޖެހޭނެ. އެހެންވީމަ ވެބްސައިޓުގައިވާ މައުލޫމާތު ބަދަލު ނުވާނެކަން ޔަގީންވާނަމަ ނެގި ތާރީޚު ލިޔާކަށް ނުޖެހޭނެ. އެއީ މީގަ މުހިއްމު ވިސްނާންޖެހޭ ތަންކޮޅަކީ. ދެން ހަމަ ޑީވީޑީ އެއްޗެހިން ވެސް މައުލޫމާތު އެބަ ނެގޭ އެބަ. ތަންކޮޅެއް ކުރީގަ ވެއްޖާ އަހަރުމެންނަކަށް އެހާ ފަސޭހައިން މި އިންޓަނެޓް ވެބްސައިޓްތަކަށް ވުރެ ބޮޑަށް މީހުން އަތުން ސީޑީ އެއްޗެހި، ޑީވީޑީ އެއްޗެހި ހޯދާ ވެސް މައުލޫމާތު އެބަ ނަގާ އެބަ. ހަމަ އެގޮތަށް ލިޔާއިރުގަ ހަމަ މިހިރީ މިގޮތަށް ބަޔާން ކުރަން ޖެހޭ. މިތާ މިއޮތީ ކޮމާ ކޯޅި ކޮޅުކޮޅުން ޖެހިފަ. މި ކޮމާ ކޯޅި މިހާރު ބަދަލުވެފަ އޮތީ. ރަނގަޅު ގޮތަކީ މިހާރު އޮންނަންވާ ތާގަ މިއޮތީ އިނގޭ. އެއްކަލަ ފެންނަނީ މި އެހެން ގޮތަކަށް. އެހެންވީމަ ޑީވީޑީ މި ކޮމާ ކޯޅީގެ ތެރޭގަ ޖަހާލާފަ މާލެ. ދެން މި ނޭނގެ މި ޕަބްލިޝް ކޮށްފަ މިއޮތީ ކޮންތަނަކުން ކަމެއް، އުފެއްދީ ކޮންތަނަކުން ކަމެއް، އުފެއްދި ތަން ނޭނގެ، އަލިފް ނޫން. އެހެންވީމަ ބްލޮގް އެއްޗެހިން ވެސް އަހަރުމެންނަށް މައުލޫމާތު ނަގާފަ އެބަ ބޭނުން ކޮށްލެވޭ އެބަ. މިހިރީ ބްލޮގް އެއްޗެހީގަ މައުލޫމާތު ނަގާފަ ބޭނުން ކޮށްލާ ގޮތް. ދެން އަތްމަތީ ކަރުދާސް. ވަރަށް ގިނަ ފަހަރު ތިކުދިން، ވަރަށް ގިނަ ކުދިން މާބޮޑު ދިރާސާތައް ނުކޮށް، ވަރަށް ގިނަ ފަހަރު އަތްމަތީ ކަރުދާހުން އެކަނި ވެސް ނިންމާލާ އެބަ. އެހެންނަމަވެސް ރަނގަޅު ފުން ދިރާސާއެއް ކުރާކަށް ވަންޏާ ހަމައެކަނި އަތްމަތީ ކަރުދާހުގެ މިންވަރަކުން ނިންމާލީމަ ކަން ނުދާނެ. އެހެންވީމަ އަތްމަތީ ކަރުދާހަކުން ނަގާ ކަމަށް ވެއްޖިއްޔާ މިއޮތީ ހިމަނާނެ ގޮތް. ފެކަލްޓީ އޮފް އާޓްސް، ދިވެހިރާއްޖެ ޤައުމީ ޔުނިވަރސިޓީ. ދެން ބަސްދީގަތުމާ އީމެއިލް އަދި ފޯނުން ދެކެވޭ ވާހަކަތައް. އެހެންވީމަ މިގޮތްގޮތަށް މައުލޫމާތު ހޯދި ކަމަށް ވިޔަސް އެއްކަލަ ހަވާލާ ދީގެން މި ލިޔަން ވެސް މި ޖެހެނީ. އަދި ލިސްޓުގަ ވެސް ބައެއް ހާލަތްތަކުގަ ބަޔާން ކޮށްފަ ހުރޭ. އެކަމަކު އެއީކީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް ނޫން. މިފަދަ މަސްދަރެއްގަ މައުލޫމާތު ހަވާލާ ލިސްޓުގަ ހިމަނާކަށް ނުޖެހޭނެ. އެކަމަކު ލިޔުމުގެ ތެރޭގަ މި ލިޔުންތެރިޔާ ގާތު ވިދާޅުވި ވާހަކައެއް. މިހާރު ބައެއް ފަހަރު މި ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ވެސް އަހަރުމެން މި ބައެއް ކޯސްތަކުގަ އުޅޭ ދަރިވަރުންނަކީ އެސައިންމެންޓުތައް ވެސް އަނގަބަހުން ހުށަހަޅާ ދަރިވަރުން. އެހެންވީމަ ލިޔުމެއްގެ ގޮތަކުން ނޫން ފެންނަން ހުންނާނީ. އެހެންވީމަ އެކުދިން ވެސް އެގޮތަށް މައުލޫމާތެއް ހޯދާފި ކަމަށް ވެއްޖިއްޔާ، މުޞައްނިފުގެ ނަން ދެން އަހަރު އެހެން ބުނެފަ، އެ މައުލޫމާތެއް ކުރިއަށް ގެންދިޔާމަ ރަނގަޅުވާނެ. އެސައިންމެންޓެއް އެއްޗެއް ހުށަހަޅަން، އަނގަބަހުން ހުށަހަޅާއިރުގަ ވެސް އަދި ތަޤްރީރެއް އެއްޗެއް ހުށަހަޅަން ޖެހުނަސް އެ މައުލޫމާތެއް ބޭނުން ކުރާއިރުގަ، މުޞައްނިފުގެ ނަމާ އަހަރު ބުނެލާގެން ކުރިއަށް ގެންދިޔާމަ ރަނގަޅުވާނެ. އޭގެ ތެރޭގަ ދެން ލިޔުމެއް މީހަކު ލައްވާ ލިޔެފަ، ހަވާލާ ލިސްޓެއް ލިޔާކަމަށް ވެއްޖެއްޔާ، ދެން މި ހަވާލާ ލިސްޓުގަ މި ބޭނުންކުރާ އުސޫލުތައް ބޭނުންކޮށްގެން އެ މައުލޫމާތުތައް ހިމަނާނީ. އޭރަށްވެސް އެހެން މީހެއްގެ ބޭނުން ހިފައިގެންތާ އެ ކުދިން ލިޔާނީ. އެއީ އަމިއްލަ ހާލަތު މެދުވެރި ކުރާ ގޮތުން އެހެން މީހަކު ލައްވާ ލިޔަން ޖެހޭ ދަރިވަރުންނަށް މި ބައެއް ކޯސްތަކުގަ އެފަދަ ދަރިވަރުން ވެސް އުޅޭނެ. އެހެންވީމަ އެކުދިން ސަމާލުވާން ޖެހޭނެ އެކުދިންގެ ވާހަކަ ދެއްކުމަށް މައުލޫމާތު ހުށަހަޅާއިރުގަ ހަވާލާ ދިނުމަށް އެގޮތަށް. ދެން މި ފުޓްނޯޓުގެ ގޮތުގަ ހަވާލާ ދީފަ ހުރޭ. އެގޮތަށް ހަވާލާ ދޭއިރުގަ މި ހުންނަނީ ލިޔުމުގެ ތެރޭގަ ނަންބަރެއް ޖަހާފަ، ފުޓްނޯޓަށް ހަވާލާ ދޫކޮށްފަ. އެހެންވީމަ ފުޓްނޯޓުގަ ހަވާލާ ދޭކަން ވެއްޖާސް މި ހަވާލާ ލިސްޓުގަ ލިޔާ މިންވަރަށް މައުލޫމާތު ހިމަނަން ޖެހޭނެ. އޭރަށް ފުޓްނޯޓުގަ ހަމަ މި ހަވާލާ މި ދިނުމަކީ ބައެއް މީހުން ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ގޮތެއް. އެހެންނަމަވެސް، އުސޫލޭ ގޮތުން މި ބައެއް ތަންތާގަ، ގިނަ ތަންތާގަ، ފުޓްނޯޓުގަ މި ލިޔަނީ މި ލިޔުމުގެ ތެރޭގަ އަންނަ ތަދު ލަފުޒެއް ނުވަތަ ހާއްސަ ލަފުޒެއް ނުވަތަ ހާއްސަ ބަހެއްގެ މާނަ ހަމަ ސީދާ އެ ސޮފްހާއެއް ކިޔަމުންދާ ގަޑީގަ މީހުންނަށް އަންގާދިނުމަށްޓަކާ ލިޔެލަނީ. އެހެންނަމަވެސް ބައެއް އަރަބި ޔުނިވަރސިޓީތަކުގަ އެބަ ބޭނުން ކުރޭ ބައެއް އެ އުސޫލުތައް. އަނެއް އަރަބި ބަހުން ތައުލީމް ހާސިލު ކުރައްވާ ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ވަރަށް ތާއީދު ކުރައްވާ ގޮތެއް އެއީ އެ ސޮފްހާއެއްގެ ތެރޭގަ ފުޓްނޯޓުގަ ހަވާލާ ލިޔުން. އެހެންވީމަ، އެ ލިޔުމުގެ ތެރޭގަ އޮންނާނެ އެއްކަލަ ނަންބަރެއް ޖަހާފައި ބުނާ ބުނުމަކާ ދިމާގަ ދެން އެ ހަވާލާ އަންނާނެ. ތިރިއަށް އަންނައިރުގަ ދެންމެ މި ކިޔާދިން ގޮތަށް ހަމަ ރެފަރެންސް ލިސްޓުގަ ލިޔާ މިންވަރަށް ފުޓްނޯޓުގަ ލިޔަން ޖެހޭނެ މައުލޫމާތުތައް ބަޔާން ކޮށްދޭން ޖެހޭނެ. ދެން އެއްގޮތަކަށް ބަލާއިރު ފަސޭހަ ގޮތެއް ކިޔަމުންދާ މީހަކަށް އަނެއް ރެފަރެންސް ލިސްޓާ ހަމަޔަށް ނުގޮސް އެ ސޮފްހާއެއް ތެރެއިން ފެންނަން އޮންނާނެ މީނަ މި މައުލޫމާތެއް ނެގީ ކޮން މަސްދަރެއްކަން ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ. އެހިސާބުން އެ މަސްދަރެއް ބަލާލަން ޖެހިއްޖެޔާވެސް ފަސޭހައިން ބަލާލެވޭނެ. ދެން ބައެއް ފަހަރު ބިބްލިއޮގްރަފީ މިހާރު ދެން މި ނިންމާލަން މި އުޅެނީ. ނިންމާލާ ދެން ސުވާލު ކޮށްލަން ފުރުސަތެއް ހުޅުވާލާނެ. މިހާރު މި ބިބްލިއޮގްރަފީއޭ ކިޔާފަ ބައެއް ފަހަރު މި ލިސްޓު އެބަ ހިމަނާލާ އެ ހަވާލާ ލިސްޓަކާ ބިބްލިއޮގްރަފީއަކާ. އަސްލު މި ބިބްލިއޮގްރަފީގެ ނަމުގައި ހަމަ މި އަންނަނީ ހަމަ ހަވާލާ ލިސްޓުގަ ލިޔާ މިންވަރަށް އެ މައުލޫމާތަށް. އެކަމަކު ބިބްލިއޮގްރަފީގަ ލިޔެވިދާނެ އެއްކަލަ ކުރިން އިޝާރާތް ކުރި ފަދައިން މައުލޫމާތެއް އެސައިންމަންޓަކަށް ހޯދުމަށްޓަކާ ކީ ހުރިހާ ފޮތްތަކެއްގެ މައުލޫމާތު އެ މަސްދަރުތައް. އެހެންވީމަ، ހަވާލާ ލިސްޓުގަ ހިމެނޭ މިންވަރަށްވުރެން ބިބްލިއޮގްރަފީގަ ހިމަނާފަ ހުންނަ މައުލޫމާތަށް އިތުރުވާނެ. އެއީ، ހަވާލާ ލިސްޓުގަ ހުރި މިންވަރަށްވުރެން އިތުރު ފޮތްތައް އޭނަ ކިޔާނެތާ އެއްޗަކަށް މައުލޫމާތު ހޯދާއިރު. އެކަމަކު އެއިން މައުލޫމާތު ނަގާ ކަމަށް ވެއްޖިއްޔާ ކޮންމެ ހަވާލާ ލިސްޓަކަށް އަންނާކަށް ނުޖެހޭނެ. އެއީ މި ސެޝަނުގަ ދެން ޖުމުލަ ގޮތެއްގަ މި ބުނެދޭން ހުރި ވާހަކަތަކަކީ. މިހާރު މި ހަވާލާ ލިސްޓެއްގަ ދެން ފޮތްތައް ހިމަނާލާ ހުރި ގޮތެއް. ސުވާލެއް. ސުވާލެއް، ސުވާލެއް. ސުވާލު ކޮށްލާ. ސުވާލަކީ ދެންމެ ތިބުނުއްވީމެއް ނޫންތޯ އަނެއް މި ރެފަރެންސް ހިމަނާ ވާހަކަ ދެއްތޯ؟ ފުޓްނޯޓް. މިހާރު އެހެން ކުއްޖަކުވެސް މައިކް އޮން ކޮށްގެން އުޅޭތީ ކަންނޭނގެ މި ތާނެ ސާފެއް ނުވޭ. ފުޓްނޯޓުގަ ހަވާލާ ދޭ ވާހަކަ ދެއްތޯ؟ އޭރުން ޖެހޭތޯ އަނެއް ރެފަރެންސް ލިސްޓް ހިމަނަން ބުނާހެން؟ ރެފަރެންސް ލިސްޓް ހަމަ ވަކިން އަންނަން ޖެހޭނެ. އެ ރެފަރެންސް ލިސްޓަކީ ހަމަ ވަކިން އަންނަ ލިސްޓެއްތާ. އޭގަ ހުންނާނެ ހުރިހާ މަސްދަރުތަކެއްގެ މައުލޫމާތު އެއް ސޮފްހާ، މި ދެ ސޮފްހާ ސަރާގެ ހިނގާދާނެ މާ ގިނަ ވެއްޖެ ކަމަށް ވެއްޖެ. އެކަމަކު ދެން ރެފަރެންސް ލިސްޓު ވެސް ތިކުދިން ހުށަހަޅާ އެސައިންމަންޓުގަ ހަނދާން ބަހައްޓަވާތި. މި އާ ސޮފްހާއަކުން ފަށަން ވާނީ. މި އެ ލިޔާ ލިޔުމެއް ނިންމާލާފަ ރެފަރެންސް ލިސްޓު. ދެން އެހެން ފަށައިގެން ގޮސް ދެވަނަ ސޮފްހާއަކަށް ވެސް ހިނގާދާނެ، ދެވަނަ ސޮފްހާ މެދުތެރެއިން ވެސް ނިމިދާނެ. އެ މައްސަލައެއް ނޫން. އެއް ސޮފްހާ ވެސް އަދި އެއް ބައި ސޮފްހާއަކަށް ވެސް ނިމިދާނެ. ދެން ފުޓްނޯޓުގަ މި ހަވާލާ ދޭކަމަށްވަންޏާ ލިޔަން އެބަ ޖެހޭ މި ބުނީ، ރެފަރެންސް ލިސްޓުގަ އެ މައުލޫމާތެއް ހިމަނާ މިންވަރަށް އެ މައުލޫމާތެއް. ހަމައެކަނި މީހާގެ ނަމާ އަހަރު ޖަހާފަ ފުއްދާ ނުލާށޭ ފުޓްނޯޓުގަ ދެންޏާ. އެކަމަކު އޭގެ މާނައެއް ނޫން ރެފަރެންސް ލިސްޓު ލިޔަން ނުޖެހޭނެކޭ. ހަމަ އެއްކަލަ ފުޓްނޯޓުގަ ލިޔުނު މައުލޫމާތަށް އަންނާނެ ރެފަރެންސް ލިސްޓަށް އޮޓޮމެޓިކުން ވެސް މިހާރު މި ޒަމާނުގަ މި ވޯޑާ އެއްޗެހި ބޭނުން ކުރާ ކަމަށް ވެއްޖިއްޔާ. އަދި ވޯޑުގަ ލިޔާ ލިޔުމުގެ ތެރޭގަސް މިހިރި މަސްދަރުތަކުގެ މައުލޫމާތުތައް ތިކުދިން ރެފަރެންސް ދޭ ބައެއް އޮންނާނެ ވޯޑުގެ ތެރޭގަ އެ މައުލޫމާތުތައް އަޅާފިކަމަށް ވެއްޖިއްޔާ. އިނގޭ؟ ބިބްލިއޮގްރަފީ ކަންނޭނގެ އެތާ އޮންނާނެ ސައިޓޭޝަންގެ ތެރެއަށް އެ މައުލޫމާތުތައް ލާފަ އެ މެދުވެރިކޮށްގެން ހަވާލާ ދެމުން ލިޔަމުންދާ ކަމަށް ވެއްޖާ އޮޓޮމެޓިކުން މި ރެފަރެންސް ލިސްޓު އަންނާނެ. ދެން ބައެއް ނިޝާންތައް ހުންނާނެ ރަނގަޅުކޮށްލަން ޖެހޭ. އެއީ ކޮމާ އެއްޗެހި އަންނާނެ ކޮޅުކޮޅުން ޖެހިގެން. އެހެންވީމަ ދިވެހި ގޮތަށް ކޮމާ އެއްޗެހި ބަދަލުކޮށްލަން ޖެހޭނެ ފަހުން. އޭރަށް ހަމަ އޮޓޮމެޓިކުން ރެފަރެންސް ލިސްޓް ލިޔެވޭނެ. އެކަމަކު އިނގިރޭސި ބަހުން އެއްޗެހި ލިޔާ ކުދިންނަށް ވަރަށް ފަސޭހަވާނެ. ހަމަ އެންމެ ކްލިކަކުން ރެފަރެންސް ލިސްޓް އެއްކޮށް ލިޔެލެވޭނެ. މި ބައެއް ކަހަލަ އެޕްލިކޭޝަންތައް ބޭނުންކޮށްގެން ރެފަރެންސް ލިސްޓް ލިޔަމުން ދިޔާމަ. އިތުރު ސުވާލެއް؟ އައްސަލާމު ޢަލައިކުމް. ސުވާލު ކުރި. މިހާރު އެޕްތަކުގަވެސް ހުރޭ ހަމަ މައުލޫމާތު. ދެން އެޕުން ނަގާ ކަމުގަ ވަންޏާ ކިހިނެއްތޯ ހަދާ؟ ތިބުނީ އަނެއް ކޮންކަހަލަ މައުލޫމާތެއް އެޕްލިކޭޝަން އެޕްތަކުގަ ތި ހުންނަނީ؟ މިސާލަކަށް ބަހެއްގެ މާނަ. އެގޮތަށް ހަވާލާ ދޭނީ ކިހިނެއްތޯ؟ އާހާ. އޭރު ހަމަ ރަދީފަށް ހަވާލާ ދޭނީ. މިހާރު އެކި ރަދީފުތައް ހުންނަ މިސާލަކަށް، ބައެއް ރަދީފުތަކަކީ ކާކުކަން ވެސް ނޭނގޭ ރަދީފުތައް، އެނގޭ ރަދީފުތައް ވެސް އެބަހުރި. ދިވެހި މި އެކަޑަމީން ވެސް އެބަހުރި ރަދީފު އުފައްދާ. އެހެންވެ އެއިން ބަހެއް ނަގާ ކަމަށް ވެއްޖާ ހަމަ އެގޮތަށް މިހާރު މި އިނގިރޭސި ބަސް ލަފުޒެއް ނަގާގެން އޭގެ މާނަޔާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަންޏާ އެ ނެގި ރަދީފެއް ޑިކްޝަނަރީއެއްގެ މައުލޫމާތު ހިމެނެލީމަ ނިމުނީ. އޭރަށް ހަމަ ޕަބްލިޝާއެއް ނެތި، ޕަބްލިޝާއަކަށް އޮންނާނީ އެއްކަލަ ޝާއިޢުކުރި ތަން. އެހެން ނުވާނެ. އޮކްސްފޯޑް ޑިކްޝަނަރީ މިހާރު ދިވެހިބަހުގެ އެކަޑަމީ އެއީ ޕަބްލިޝާއަކީ ވެސް އަދި އޭގެ މުޞައްނިފަކީ ވެސް. އެގޮތަށް ހަމަ ރެފަރެންސް ލިސްޓުގަ ވެސް ބަޔާން ކުރެވޭނެ މައުލޫމާތު. ލަފުޒެއްގެ މާނަ ދޯ ތިބުނީ. ދެން އެހެން، ކުރިއަށް. އަނީ އަޅުގަނޑު ކުރިއަށް ގެންދަންވީތޯ؟ ކުރިއަށް. އާދެ، މި ބައިވަރު ކަންތައް އެބަހުރި އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭ. އަނީ ފުރަތަމަ ކަމަކީ އަނީ ލިޔުންގަނޑު ތެރޭގަ މިހާރު ދެ މުޞައްނިފެއްގެ ނަން ދޯ ގެންނަ ކަމުގަ ވާނަމަ، މި އަހަރު އުސްތާޒްގެ ޕްރެޒެންޓޭޝަންގަ ފެނުނީ ދެ މުޞައްނިފުގަ ވެސް އެއް އަހަރަކު މި ޗާޕްކުރި ފޮތެއްގެ ވާހަކަ. އަނީ 2 އަހަރު ވެއްޖެއްޔާމު ދެ މުޞައްނިފަކަށް ހަވާލާ އެއްކަމަކަށް މި ދޭއިރުގަ ދެ މުޞައްނިފުގެ ފޮތް 2 އަހަރަކު ޗާޕްކޮށްފަ ވެއްޖެ ކަމުގަ ވާނަމަ، މި 2 އަހަރު ވެސް ހަމަ ހިމަނަން ޖެހޭނެތޯ؟ މިހާރު މި އެއް ފޮތެއް 2 އަހަރު ޗާޕުކޮށްފަ އޮތީމަ ހިމަނަން ޖެހޭނެ ހެއްޔޭ؟ ކޮންމެ މުޞައްނިފެއް ވެސް މިއޮތީ ފޮތެއް ޗާޕްކޮށްފަ. ރަނގަޅު. ދެ ފޮތަށް މި ދެނީ އެއް ވާހަކަޔަކަށް ހަވާލާ މި ދެނީ ރެފަރެންސްކޮށްގެން. އެއް ވާހަކަޔަކަށް މިސާލަކަށް އަނީ ގައުމީ މަންހަޖުގެ މި ވެލިއުސްތަކުގެ ވާހަކަޔަށް އަޅުގަނޑު ދެނީ މި ދެ މީހެއްގެ ވާހަކަ. ދެން އަނީ އޭގަ އަހަރު ހަމަ ދެ މުޞައްނިފުންގެ އަހަރު ވެސް ޖަހަން ޖެހޭނެތޯއޭ؟ މިހާރު މި ދެ މުޞައްނިފެއްގެ ފޮތް ކީންތަ ކިޔާގެން އެއީ މައުލޫމާތު ނެގިންތަ؟ ލައްބަ، އެގޮތަށް ނަގާގެން. ނަގާފި ކަމަށް ދެ ފޮތުގެ ނަން ވެސް އަންނަން ޖެހޭނެ ރެފަރެންސް ލިސްޓަށް. ލިސްޓުގެ ވާހަކައެއް ނޫން. ތަންކޮޅެއް ކުރިން އަޅުގަނޑު މި ސުވާލު ކޮށްލީ. ޕްރެޒެންޓޭޝަންގެ ޕްރެޒެންޓޭޝަން ދެ މުޞައްނިފުގެ ނަން އަންނަ ބައި. އެގޮތަށް ނެތްތަ އެ މައުލޫމާތެއް ނުބުނެދެވޭތަ؟ އަނީ އުސްތާޒްގެ ތިގިނީ އަހަރު މި ދެ މުޞައްނިފް މިސާލަކަށް އަލީ އާއި ހަސަން ދެން 2019 އެގޮތަށް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ 2 އަހަރު ވެއްޖެއްޔާމު ހަމަ ބްރެކެޓްގެ 2 އަހަރު ޖަހަންވީތޯއޭ؟ އޭރު ހަމަ އަންނަން ޖެހޭނެ ވަކިވަކިން. މިހާރު ދެ ފޮތަކުން ތި ނަގާ. މިހާރު އުސްތާޛޭ މި ކިޔާދިނީ ދެ މުޞައްނިފަކު ވެގެން ތައްޔާރުކޮށްފަ އެއް ފޮތެއްގެ ވާހަކަ. އެހެންމަ ދެ ފޮތަކުން ނަގާފި ކަމަށް ވެއްޖެ ހަމަ މި ބުނަނީތާ މިސާލަކަށް ޢަބްދުﷲ ޞާދިޤު 2002 އާއި މުޙައްމަދު ފަރީދު 2003 ބަޔާން ކުރައްވާ ގޮތުގަ އެގޮތަށް ދާނީ. އެ ދޭތެރޭގަ އަންނާނީ އާއި. އެހެންމަ އެ ދެމީހުން ދައްކަނީ އެއް ވާހަކައެއް ކަމަށް ވެއްޖެއްޔާ ހަމަ އެއްކަލަ އެހެން ޕްރެފަރެންސް ކޮށްލާފަ އެ މައިގަނޑު ގޮތެއްގަ އެ ދެބޭފުޅުން ވިދާޅުވާ ވާހަކައެއް ބުނީމަ ރަނގަޅުވާނެ. މިގޮތަށް ގެންނާނެ. މިސާލަކަށް އަލީ އަޙްމަދު މަނިކު އާއި އަލީ އަޙްމަދު މަނިކު ޖަހާފަ ޖަހަންޖެހޭނެ އެއްކަލަ ބުރެކެޓެއްގެ ތެރޭގަ ކީކޭ؟ ޗާޕުވީ އަހަރު. ދެން އާއި، ދެން އަނެއްކާވެސް މުޙައްމަދު ފަރީދު ބުރެކެޓްގެ ތެރޭގަ އަހަރު ޖަހާފަ ވިދާޅުވި ގޮތުގަ، ވިދާޅުވާ ގޮތުގަ، ބަޔާން ކުރައްވާ ގޮތުގަ، ހާމަ ކުރައްވާ ގޮތުގަ، ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކިޔާފަ އެމީހުންގެ ޚިޔާލު. ވަރަށް ސާފު އިނގޭތޯ؟ އެ ސުވާލު ވަރަށް ސާފު. ދެން އެހެން ސުވާލު. އަނީ. ދެން އަނެއް ސުވާލަކީ، އެ ސުވާލު އަޅުގަނޑަށް ސާފު ވެއްޖެ އިނގޭތޯ؟ ދެން މިސާލަކަށް ޑީއޯއައި އާއި އަނެއް މިހާރު އެއްކަލަ އަޅުގަނޑުމެން ކަނޑައެޅި ގަޑިއަށްވުރެ ވަރަށް ބޮޑަށް ފާއިތުވެގެން ހިނގައްޖެ. ދެން މިހާރު މެންދުރު ނަމާދުގެ ބަންގިވެސް ގޮވީމަ އެއާއެކީގަ މި އަޅުގަނޑަށް ހީވަނީ އަސްލު މިހިސާބުން ނިންމާލަންވީހެން. އެއީ ދެ ކްލާހެއްގެ ދަރިވަރުން ވެސް ޖޮއިން ކޮށްފަ ތިބީމަ އެ ދަރިވަރުންނަށް ވެސް އެ ބްލޮކް ކުދިން އެއީ. އެހެންމަ އެ ދަރިވަރުން އަނެއްކާ އިންނާނެ ކޮންޓިނިއުއަސް އަނެއްކާ އެހެން ކްލާސް ދާން ވެސް ލިބޭ ވަގުތުކޮޅުގަ ނަމާދު ކޮށްލައިގެން ދާން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިހިސާބުން ކުރުކޮށްލަން. ދެން ނާސިހާގެ ވެސް އިތުރު ސުވާލެއް ނޫނީ އެހެން ދަރިވަރުންގެ ވެސް އިތުރު ސުވާލެއް ހުރިޔާމަ ލައިބްރަރީއަށް އީމޭލް ކޮށްލަދެއްވާ. އޭރަށް އަޅުގަނޑު އުސްތާޒަށް މި ޝެއާ ކޮށްލައިގެން ޖަވާބު ފޯރުކޮށްލަދޭނަން. އޭގަ ކިހިނެއްތޯ ވާނީ؟ މި ސުވާލު ހަމައެކަނި އެންމެ ސުވާލަކަށް ބޭނުންވަނީ. މިހާރު ލިސްޓު ތަރުތީބު ކުރާއިރުގަ ބައެއް ލެކްޗަރަރިން އެބަ ވިދާޅުވޭ އަނީ އަހަރު މި އެސައިންމަންޓުގަ ލިޔަމުން ދާ ވަރަކަށް މި އެކަލަ ނަން ހިމަނާ ވަރަކަށް އިންނަ ގޮތަށް ތަރުތީބު ކުރާށޭ ދޯ. ދެން ބައެއް ލެކްޗަރަރސް އެހެން ވިދާޅުވޭ އެބަ. އެގޮތަށް އިރުޝާދު ދެވޭތަން އެބަ ދެވޭ. އެހެންވީމަ އުސްތާޒު ވިދާޅުވީ ހާށަވިޔަނި. އެއީ ދޮއްތޯ އޮންނަ ގޮތަކީ. އެކަން މި ހާށަވިޔަނީގެ ތަރުތީބުން މި މުޞައްނިފުގެ ނަންތައް މި ގެންނަން ޖެހެނީ. ގެންނައިރުގަ އެއް މުޞައްނިފަކު ދެ ފޮތެއް ލިޔެފަ ވެއްޖިއްޔާ ހަމަ ޖެހިޖެހިގެން ދެ ފޮތުގެ ނަން އަންނައިރުގަ އިސްކަން ދޭށޭ އޭނަ ފުރަތަމަ ޝާއިޢުކުރި ފޮތަށް. އެއީ އުސްތާޛު މި މަޢުލޫމާތު ނެގި ފޮތްތަކުގަ ހުރީ އެގޮތަށް. އެހެންވެގެން އެގޮތަށް މި މަޢުލޫމާތު. ދެން މި ސުވާލު އެކަނި އިނގޭތޯ. ދެން ޑީއޯއައިއާ ލިންކު ލާކަމުގަ ވާނަމަ ފުރަތަމަ މި ލިންކުގެ ފަހަތަށްތޯ ޑީއޯއައި އަޅުގަނޑުމެން އިލެކްޓްރޯނިކް ކުރިއަށް ދާނީ. ކުރިއަށް ދެއްތޯ؟ އޯކޭ، ތެންކް ޔޫ. އުސްތާޛު އެހެންވީމަ މި ނިންމާލުމުން އުސްތާޛުގެ ވީޑިއޯ ޖައްސާލަދީފަ އަޅުގަނޑު ފޮޓޯއެއް ނަގާލަން މި ސެޝަން. އެހެންވީމަ ތިޖެހުނީ ޖައްސަންތަ؟ މިތަނުގަ އެހާ ސާފެއް ވެސް ނޫން ކަންނޭނގެ. ފެނޭތޯ؟ ނަޝާތު. އުސްތާޛު މިހާރު ނުފެންނާނެ. ނުފެނޭތޯ؟ ވާހަކަ ދައްކާތީ ދެއްތޯ؟ އަޅުގަނޑު ފެށުމުގެ ކުރީގަ ބެކްގްރައުންޑަށް ވެސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ދެން މިހާރު އަޅުގަނޑުމެން މި ސެޝަން ކުރުކޮށްލާފަ މި ނިންމާލައިގެން މި އުޅެނީ. ދެން ސުވާލެއް ތިޔަ ދަރިވަރުން ވެއްޖެ ކަމަށް ވަންޖިއްޔާ މި ޖެހެނީ ލައިބްރަރީއަށް ފޮނުވާލަން. ކިހިނެއްތޯ؟ އަޅުގަނޑު މި ކުރީގަވެސް އިންނާނެ މި ކުލާހުގަ އިނދެފަ ޗެޓުގަ މި ސުވާލު ކޮށްލާފަ ދެން. ޗެޓުގަ ދެއްތޯ؟ އަޅުގަނޑަކަށް ޗެޓެއް ވެސް ބަލައެއް ނުލެވޭ، މިހާރު މި ބަލާލަނީ. ނެތް ފެންނާކަށް. ކޮބާތަ ސުވާލަކީ؟ ކޮށްލަބަލަ އަޅެ. ބޭރު ބަހަކުން މިސާލަކަށް ލިޔެފަ އޮތް އާޓިކަލްއެއް ތަރުޖަމާކޮށްގެން ނަގަންޏާމު އޭގެ ހަވާލާ ދޭނީ ކިހިނެއްތޯ؟ ހަމަ މި ދެންމެ މި ކިޔާދިން ގޮތަށް ހަމަ އެ އަންނާނީ. އެ ހަމައެކަނި އެ އަންނަ ތަރުޖަމާއެކޭ ޖަހާކަށް ނުޖެހޭނެ. އެ މީހާގެ ނަން ޖަހާފަ ހަމަ އެ ވާހަކަ ބުނެލީމަ ނިމުނީ އެ މީހާގެ ބަހަށް ދޭހަވި ގޮތަށް އިނގޭ ތާނަ. އަމިއްލަ އިބާރާތުން ދެއްތޯ؟ އާ، ރަނގަޅު، އަމިއްލަ އިބާރާތު. އަދި އެ ސީދާ އަކުރުން އަކުރަށް ތަރުޖަމާ ކުރިޔަސް ކޮމާ ކޯޅި ގޮތުގަ ހަމަ އެ މީސްމީހުންގެ ވާހަކަވެސް ގެނެވޭނެ. އެހެން މިހާ ހިސާބަށް އަޅުގަނޑުމެން ސެޝަން ނިންމާލާނަން އިނގޭތޯ. އުސްތާޛު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ އަދި މި އަނެއް މި ސެޝަނުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ވެސް ލިބިގެން ހިނގައްޖެ. ދެން ހުރިހާ ބޭފުޅުން ވެސް މި ފީޑްބެކް ފޯމް ފުރާލަދޭން އަދިވެސް ހަނދާން ކޮށްލަދެން. މިހާ ހިސާބުން ނިންމާލާނަން މި ސެޝަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.